ที่คุณใช้กัน UV ได้ครอบคลุมไหม ต้อง Anthelios UV Moon 400 จาก La Roche-Posay ขอนอบน้อมแด่องค์พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นตี้เปิ้งอันสูงสุดของหมู่เฮาจาวพุทธตังหลาย เจ๊าวันนี้เฮาก็ได้มาพบปะเจอเจอกับศรัทธาญาติโยมกั๋นอีกครั้งนึ่งแล้ว หลังจากตี้ตะวาก็ได้อู้ได้เอ่ยได้ตั๊กตายกั๋นไป เจ๊าวันนี้ก็ตรงกับวันตี้ 17 เดือนมีนาคม ตรงกับวันพระวันนี้ วันนี้เข้ารายก๋านจ๊าไปหน่อย ก็ขอสุมาอภัยกั๋นตวย พอดีติดกิจของสงฆ์มา ศรัทธาญาติโยมเปิ้นมากั๋นนักกั๋นหลายตี้วัด ก็เลยเสร็จกิจฉันข้าวเจ๊าเยียะเรียบร้อยแล้วก็เลยได้เข้ามารายก๋าน มาอู้มาจ๋ากับศรัทธาญาติโยมกั๋น เป๋นประจ๋ำกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ตั้งแต่วันเสาร์วันติ๊ด 2 วันติดกั๋นเนาะ กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง สองรูปสองต๋นก็สลับสับเปลี่ยนหมุนเวียนกั๋นไป เปื้อมาหื้อปกิณกะนำสิ่งดีๆ มาอู้มาเอ่ยกับศรัทธาญาติโยมเป๋นกู้เป๋นกีมกั๋น ก็ฟังธรรมะไปตวยแบบสบายๆ บ่ต้องไปซีเรียสไปเครียด หื้อเฮาพยายามทำใจ๋หื้อสบายๆ เป๋นปกติ เพราะว่ามันเป๋นวัยตี้เฮาจะต้องแสวงหาคุณงามความดีเข้าเนื้อเข้าโต๋ แสวงหาบุญกุศล สร้างบุญสร้างกุศลในบั้นปลายจีวิตกั๋น ศรัทธาญาติโยมตังหลาย ตั๊กตายกั๋นด้วยเสียงตี้แหบตี้แห้งกั๋นก็ยังบ่หายดีเต๊อะ แต่ว่า 2 วันมาตวยกั๋นนี่ ศรัทธาญาติโยมตังหลาย หมอกควันนี่ โอ้ย ตึงเจียงใหม่ละปูน โอ้ ตะผ่อยังปอบ่หัน ก็เลยโดนอานิสงส์ไปตวย โดยก๋านเริ่มเป๋นหวัด ต๋อนนี้ก็เริ่มหายละ ศรัทธาญาติโยม อัดยาเข้าไปติ๊กๆ นะ เฮาจะบ่สบายบ่ได้นะ เพราะว่าเฮาต้องไปอู้ไปเตสน์หลายตี้หลายตาง มันก็เลยต้องใจ๊เสียง ก่อนเสียงบ่มีนี่จบเลย วันนี้ก็ยังแควนมาละ ยังแควนมาละ ไอ้อาก๋านเรื่องของเสียง เนี่ย อย่างใดก็ต้องดูแลสุขภาพกั๋นตวย เพราะว่าอากาศมันเปลี่ยนแปลง บางตี้เปิ้นก็บอกว่าต๋อนนี้ฝนตก ฝนตกกั๋นหลายตี้หลายตาง ตึงตกธรรมดาบ่ว่านะ จะไปเอาโรคภัยไข้เจ็บมาตวย จะไปเอาลมเอาพายุมาตวยแล้วกั๋น จะตกก็ตก มันเป๋นธรรมชาติ มันเฮาฝืนบ่ได้หรอก ธรรมชาติกู้สิ่งกู้อย่างเฮาฝืนบ่ได้ ศรัทธาญาติโยมตังหลาย แล้วแต่มันจะเกิด แล้วแต่มันจะเป๋นไป ต๋ามเหตุก๋ารณ์ ต๋ามเวลาของธรรมชาติ มันจะจัดสรรอะหยังก็เรื่องของเขาละ เป๋นเรื่องของธรรมชาติ เฮาก็ต้องมีหน้าตี้อย่างเดียวคือ เฮาต้องปรับเตรียมโต๋ เตรียมใจ๋ ปรับร่างก๋ายของเฮา หื้อเข้ากับสถานก๋ารณ์ในปัจจุบันในนั้นๆ ในแต่ละวัน เฮานอนตื่นมาเฮาบ่ฮู้หรอกว่า วันนี้เฮาจะเจอกับอะหยังพ่อง จะเจอกับเรื่องดีหรือเรื่องฮ้าย นี่ มันบ่แน่นอน ตราบใดถ้าโลกยังหมุนเวียนอยู่ตลอดเวลา กู้สิ่งกู้อย่างมันจะเปลี่ยนแปลง บางครั้งสิ่งตี้เฮาบ่คาดบ่ฝันบ่กึ๊ด มันก็มาเกิดขึ้นกับเฮาก็มี บางครั้งเนี่ย เรื่องดีๆ อยู่ดีๆ เฮาบ่นึกบ่ฝัน เรื่องดีก็เข้ามาหา มันเป๋นสัจธรรมตี้มันเอาหยังแน่นอนบ่ได้ ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องพร้อม ต้องเตรียมเนื้อเตรียมโต๋ เตรียมใจ๋หื้อพร้อม บ่ว่าอะหยังก็ต๋ามในแต่ละวัน เปิ้นถึงบอกว่าก๋านใจ๊จีวิตในแต่ละวันเนี่ย อย่าประมาท อย่าประมาทเนาะ อย่าประมาทในตางตี้นี้อย่างใด บ่ใจ้ระแวดระวังอันนั้นอันนี้ คือเฮาระวังโต๋ เฮาฮู้โต๋ได้ แต่ว่าจะไประแวงเกินไป ระแวงเกินไปมันก็ทำหื้อเฮาจิตผวา จิตตก มันก็เกิดอาก๋านเป๋นตี้ว่าสติบ่อยู่กับเนื้อกับโต๋ละ แต่เฮาระวัง ระวังในก๋านตี้ว่าเฮาจะทำหยังต้องระมัดระวัง ต้องมีสติอยู่ตลอดเวลา ต้องมีสติตลอดเวลา เพราะว่าสติจะคอยเป๋นเกราะกำบัง คอยเตือน คอยสะกิดเฮา บ่หื้อเฮาไปในตางตี้ หรือหลงใหลไปในตางตี้ผิด ในตี้บ่ถูกบ่ควร หรือในก๋านพลาดพลั้ง เนี่ย เพราะฉะนั้นถึงบอกว่า ก่อนจะนอนกู้ครั้ง หื้อเฮานึกเถิงพระพุทธ พระธรรม พระสงฆ์ หื้อเฮากราบไหว้ คนบ่าเก่าเปิ้นจะกราบหมอนก่อนนอนตึงวันตึงวัน บางท่านต๋อนนี้เปิ้นก็ยังเยียะยังทำอยู่ ก่อนนอนเปิ้นจะสวดมนต์ ใผมีห้องพระก็จะเข้าไปในห้องพระไปสวดมนต์ไหว้พระทำสมาธิ หื้อนอนในอู่ทะเลบุญ ก่อนใผทำอย่างอี้ได้ ศรัทธาญาติโยมตังหลาย ก่อนใผก่อนนอนนี่สวดมนต์ไหว้พระทำสมาธินะ นอนหลับสบาย มันตึง พอเวลาเฮานอนหลับเนี่ย มันเปิ้นจะมีเตวดา เตวบุตรเตวดาตังหลายเนี่ย เปิ้นจะมาเฝ้ามาคอยดูแลเฮา มาปกปักฮักษาคุ้มครองเฮา บ่หื้อเภทภัยต่างๆ เนี่ย เข้ามากำก๋าย เข้ามารบกวนเฮา เวลาเฮานอนเฮาพักผ่อน เฮาจะหลับดีหลับสบาย ตื่นมาก็ ตื่นมาแล้วฮู้สึกโล่งสบาย นี่ ลองทำกั๋นเต๊อะ ศรัทธาญาติโยม ใผตี้บ่เกยทำ ใผทำแล้วจะฮู้เองแหละ ใผตี้เกยทำแล้วจะฮู้ ของอย่างอี้เฮาอธิบายเฮาบอก มีใผฟัง ฟังแต่ว่า คือนึกบ่ออก มีอย่างเดียวต้องปฏิบัติ ก่อนเฮาปฏิบัติเฮาจะฮู้เอง เฮาจะฮู้ว่า อ๋อ มันเป๋นอย่างอี้ เป๋นอย่างอั้น มันมีความสุข ลองผ่อเต๊อะ ศรัทธาญาติโยมตังหลาย ก็ถึงบอกว่าเปิ้นลือกั๋นนักกั๋นหนาว่าแก๋งเจ้านี่ลำโพดโต้ เฮาต้องจิมก่อน เฮาบ่จิม เฮาก็จะไปฮู้ว่าลำอย่างใด รสชาติเป๋นอย่างใด เฮาต้องจิม เฮาถึงจะฮู้เองว่า อ๋อ รสชาติอย่างอี้เอง ถูกปากเฮา ลำเหมือนกำล่ำลือ เหมือนกั๋น อะหยังก็ต๋าม ก๋านฟังธรรมะ ก๋านฟังครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นเอาปกิณกะต่างๆ มาอู้มาเอ่ย มาเล่าสู่หื้อฟัง กั๋นเฮาฟังแล้วเฮาบ่นำไปปฏิบัติ มันก็บ่เกิดผล บ่เกิดประโยชน์หยังขึ้นมาเลย นอกจากไปนั่งฟัง บางคนไปนั่งฟังธรรมแต๊ ตั้งใจ๋ไปแต๊ นุ่งขาวห่มขาวไป โอ้ย ถือขันตอกดอกไม้ไป เป๋นดีน่าเลื่อมใส น่าศรัทธา ไปเถิงวัดปุ๊บ ตุ๊เจ้าขึ้นตั้งธรรมแล้ว นะโมตัสสะ เอาละ กูหลับละ ต๋าห้อยลง ห้อยลง ห้อยลง เอามือเต้ากางเหียก่ะ เผื่อมันจบละ เออ จบละกา ลูกหลานถามไปฟังธรรมหยังมา บ่ฮู้เน่อ อี่แม่จ๋ำบ่ได้ อย่างอี้ก็มี เพราะฉะนั้นแล้วคือเฮาตั้งจิตตั้งใจ๋ไปฟังธรรม ตั้งจิตตั้งใจ๋ได้ฟังธรรมะจากวิทยุก็ต๋าม หื้อเฮาก้อนใก้เอาไป เอาไปปรับใจ๊ อันใดดีเฮาก็เก็บเอาไว้ เอาไปสอนลูกสอนหลาน บอกลูกบอกหลาน ก้อนใก้เอาไป เอาไปปรับใจ๊ในจีวิตประจ๋ำวันของเฮา นี่ เป๋นแสงสว่างนำตางหื้อเฮา ได้เดินตางในตางตี้ถูก ในตางตี้ควร เนี่ย ก๋านฟังธรรมะ ฟังหื้อได้ หื้อเกิดประโยชน์ได้ เฮาก็จะต้องนำไปปฏิบัติตวย บ่ใจ้ฟังแล้ว ฟังธรรมะ แต่บ่ฮู้เรื่องอะหยังสักอย่าง มันก็บ่มีประโยชน์ เพราะฉะนั้นเนี่ย ฟังธรรมะกับครูบาอาจ๋ารย์ รายก๋านธรรมะต่างๆ หื้อเฮาก้อนใก้เอาสิ่งดีๆ สิ่งงามๆ ยิ่งใก้ปี๋ใหม่เข้ามา ปี๋ใหม่เมืองเฮาเข้ามาเดือนหน้านี้แล้ว เฮาก็จะได้เอาไปสอนลูกสอนหลาน บอกลูกบอกหลาน เป๋นก๋านหื้อปอนหื้อธรรมะกับลูกกับหลานตี้เปิ้นมาสะเกล้าดำหัวเฮาตวย นี่ ละอ่อนก็จะได้นำข้อคิดของป้ออุ๊ยแม่อุ๊ย ของป้อของแม่ เอาไปปฏิบัติ เอานำไปใจ๊กั๋น ฟังธรรมะจะไปฟังบ่ดาย ฟังแล้วก็หลับ ฟังแล้วก็ใค่โหอย่างเดียว มันก็บ่เกิดประโยชน์อะหยัง ก็ฝากกั๋นเอาไว้กั๋นตวย เจ๊าวันนี้ตรงกับวันติ๊ด ต๋ามหลักแล้วเป๋นหน้าตี้ของตุ๊ปี้เค วัดสะปุง วันนี้เปิ้นติดงานเรื่องของก๋านบรรพชาหรือบวชสามเณรตี้วัดเปิ้น ก็เลยบ่ได้มาเข้ารายก๋าน ตุ๊ปี้ก็เลยดำเนินรายก๋านรูปเดียวต๋นเดียวไปก่อน ก็จะได้เป๋นกู้เป๋นกีมกับศรัทธาญาติโยมกั๋น ตะวานี้ตุ๊ปี้ก็ได้อู้ไปเกี่ยวกับเรื่องของก๋านบวชหรือว่าบรรพชาอุปสมบทพระภิกษุสามเณรภาคฤดูร้อนนี่ วันนี้ก็จะมาบอกย้ำกั๋นแหมครั้งนึ่งว่า ใผมีลูกมีหลานมีเหลนหรือว่ามีคนข้างบ้าน ตี้เปิ้นด้อยโอกาส หรือว่าตี้เปิ้นอยากบวช หรือว่าเปิ้นตั้งใจ๋จะบวช หรือเปิ้นพร้อม ก็นำไปบวชกั๋นได้ แนะนำกั๋นไป แนะนำหื้อละเอกละอ่อนเข้าไปบวช บวชภาคฤดูร้อน จะได้ไปขัดเกลาจิตใจ๋ จะได้ไปสร้างเกราะป้องกั๋นในก๋านดำเนินจีวิตของละอ่อนกั๋น ใก้วัดไหนตี้เปิ้นมีบวชเปิ้นจัด หรือว่าใก้มีโครงก๋านใดตี้เปิ้นไปโจนบวช เฮาก็แนะนำไป เฮาได้บุญได้กุศล คนแนะนำก็ได้บุญได้กุศล ป้อแม่ก็ได้บุญได้กุศล ได้อานิสงส์อันนี้ตวยเนาะ ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่า บ่ใจ้ลูกหลานเฮา จะมันเต๊อะ บ่ได้เนาะ เฮาแนะนำกั๋นไป จะได้จ้วยกั๋นสืบทอดอายุพระศาสนากั๋น เฮาเอาละอ่อนไปบวชเป๋นตุ๊เจ้า เป๋นพระเณร เป๋นตุ๊เจ้า อยู่ในวัดในวา เกิดละอ่อนมันชอบติดใจ๋ซึ่งในรสพระธรรม มันบ่อยากจะสึก มันอยากจะบวชเฮน อยากจะบวชต่อแหม จ๋นเป๋นเจ้าอาวาส จ๋นเป๋นตุ๊ปู่ตุ๊ปออยู่ในวัดในวา เฮาได้บุญได้กุศลนะ เหมือนเฮาสร้างพระไว้ในวัดนั่นแหละ ศรัทธาญาติโยมตังหลาย เหมือนเฮาสร้างองค์พระไว้ในวัด ใผไปใผมาเปิ้นกราบเปิ้นไหว้ เฮาก็ได้บุญได้กุศลทวีคูณเพิ่มไป สั่งสมบุญไปติ๊กๆ ตุ๊เจ้าพระเณรเหมือนกั๋น ยิ่งเปิ้นบวชอยู่เมิน ยิ่งบวชจ๋นแก่จ๋นเฒ่า เฮาก็ได้อานิสงส์ได้ชายเกาะชายผ้าเหลืองเปิ้นตลอดนะ เป๋นน้ำซึมสายตี้เฮาจะได้บุญได้กุศลกับเปิ้นนี่นะ ก๋านแนะนำหื้อเอาละเอกละอ่อนไปบวช เอาบวช จะบวชเฮน จะบวชแค่ระยะสั้น ก็แล้วแต่ของหื้อละอ่อนได้เข้ามาศึกษาพระธรรมวินัย ตางพระพุทธศาสนาของเฮานี่ อย่างน้อย อายุพระศาสนาของเฮาก็จะเจริญงอกงามขึ้นไปเรื่อยๆ เจนลูกเจนหลานเจน หลายๆ เจนหลายๆ จาตินะ เนี่ยก็แนะนำกั๋นไป ใก้วัดไหนก็เอาไปบวชตี้หั้น ไปถามเปิ้นก่อน ตุ๊เจ้านั้น หรือวัดนั้นเปิ้นบ่พร้อม เปิ้นก็จะแนะนำไปตี้หั้นตี้นี่ต๋ามโครงก๋านเปิ้น บ่าเดี่ยวมีโครงก๋านบวชพระภิกษุสามเณรฟรีก็มีนะ มีหลายโครงก๋านเนาะ ก็แนะนำกั๋นได้ หรือใผนึกบ่ออก เดี๋ยวท้ายรายก๋านโทรมาถามตุ๊ปี้ก็ได้ว่า เออ เปิ้นมีตี้ไหนพ่อง จ้วยแนะนำหน่อย ตุ๊ปี้ก็จะแนะนำหื้อว่า เออ อยู่ตังนั้นตังนี้ เอาเบอร์โทรหื้อติดต่อกั๋นไป บวชฟรีบ่มีค่าใจ๊จ่ายก็มีนะ บางโครงก๋าน หลายๆ โครงก๋านตวย ต๋ามตี้ฮู้มา แต่ตี้แน่ๆ นี่ก็ หื้อเฮาเกมจิตเกมใจ๋ เกมลูกเกมหลานไว้เรียบร้อย ช่วงนี้ หลายตี้หลายตางก็บวชไปแล้วก็มี หลายตี้หลายตางก็ยังบ่ได้บวชเตอ ก่ำลังใก้จะบวช ก่อนเมษานี่ก็มีหลายโครงก๋านอยู่ ก็แนะนำกั๋นไป อย่างน้อยละเอกละอ่อน มันจะได้มีวิชาความฮู้ ตึงตังโลกตังธรรม ติดเนื้อติดโตเข้าไป เวลาใหญ่มาละอ่อนก็จะได้เอาไปใจ๊ในจีวิตของโตเขาเอง และก็ในครอบครัวของเขา มีหลักธรรมนำจีวิต นำตางของจีวิต เฮาก็หมดห่วง เพราะละอ่อนมันมีคุณธรรม มีจริยธรรมประจ๋ำใจ๋อยู่แล้ว ละอ่อนเฮาก็บ่ต้องไปกังวลน่ะ แต่ตึงวันนี้เฮาหันเนี่ย ละเอกละอ่อนตึงวันนี้ ต๋ามตี้ศรัทธาญาติโยมหันเป๋นข่าวนั่นแหละ เป๋นข่าวตึงวันนั่นแหละ เดี๋ยวก็อันนั้น เดี๋ยวก็อันนี้ มาผ่ออายุแล้ว โอ้ย 12 13 นี่ ยังปิดต๋า เวลาออกข่าวออกโทรทัศน์เนี่ย ต้องปิดหน้าปิดต๋า ยังเป๋นเยาวชนตั๋วน้อยๆ อายุ 12 13 มาเปรียบเทียบกับสมัยแต่ก่อน สมัยเฮาเขา เป๋นอย่างใด แล้วมาสมัยนี้เป๋นอย่างใด เพราะฉะนั้นเฮาจะไปลาสากับละอ่อน บ่าเดี่ยวมันฮู้นัก มันฮู้ดีเหลือเฮาก่อน เฮายังโตยมันบ่ตันน่ะ ตึงวันนี้นะ ก็ละเอกละอ่อน ก็ดูแล อย่างน้อยเนี่ย ยิ่งเทศกาลวันปี๋ใหม่ ปี๋ใหม่เมืองบ้านเฮาจะมาเถิง อันนี้ยิ่งระวัง เดี๋ยวก็ยกพวกตี๋กั๋น เดี๋ยวก็ขับรถแข่งกั๋น เอาไปอุบัติเหตุต่างๆ นานา 7 วันอันตราย มันตึงมีกู้ปี๋ เพราะฉะนั้นเฮาเอาละอ่อนมาโบสถ์ เฮาก็หมดห่วงไป เฮาบ่ต้องไปกังวลละ เออ มันจะไปไหนมาไหนอย่างใด เพราะถ้ามาโบสถ์อยู่ในวัดในวา ก็จะมีพระปี้เล้ง มีครูบาอาจ๋ารย์คอยดูแล คอยแนะนำ คอยหื้อคำสั่งสอน เฮาก็หมดห่วงไป ก็ฝากกั๋นเอาไว้ ถ้าใผตี้ว่ายังเซาะหาตี้โบสถ์หื้อละอ่อนบ่ได้ บ่พร้อมด้วยปัจจัยต่างๆ ก็โทรเข้ามาตังตุ๊ปี้ ตุ๊ปี้ก็จะแนะนำหื้อ แล้วก็จะหาเจ้าภาพหื้อว่าในก๋านโบสถ์ ขอสุมาอภัยกั๋นตวย เป๋นไข้เป๋นหวัดนี่แหละ อาก๋านยังบ่ดีแต๊เต๊อะ ก็พยายามอู้กั๋นไปด้วยเสียงแหบๆ นี่แหละ ก็ฝากกั๋นเนาะ ศรัทธาญาติโยมตังหลาย อยู่ใก้ตี้ไหนก็เอาไปโบสถ์ตี้หั้น ก่อนหาตี้โบสถ์บ่ปะบ่มีก็ติดต่อกั๋นเข้ามาหลังรายก๋าน หรือว่าท้ายรายก๋านตี้ หลังจากว่าเปิดสายหน้าไมค์แล้วก็โทรมาเอิ้นมาบอกได้ มาถามกั๋นได้ หรือโทรมาตี้เบอร์โทรศัพท์ 082 611 2245 ก็สามารถตี้โทรมาสอบถามกั๋นได้ เบอร์เดิมเบอร์เดียวนี่แหละ เพราะถ้าหลายเบอร์เดี๋ยวศรัทธาญาติโยม ตุ๊ ต๋นนี้จะเอาเบอร์อะหยังกั๋นแน่ มีหลายเบอร์ล้ำเหลือ เดี๋ยวหลายเบอร์หลายใจ๋ บ่ใจ้เนาะ เบอร์เดียวเบอร์เดิมนี่แหละ ตี้ใจ๊กับตังวิทยุกับศรัทธาญาติโยมกั๋น อ่ะ ประชาสัมพันธ์กั๋นแหมอย่างนึ่งกับศรัทธาญาติโยมตังหลาย ต๋อนนี้ ตังวัดบะกอกของเฮา วัดบะกอก อำเภอป่าซาง จังหวัดละปูนของเฮา ตี้อยู่ตรงข้ามกับวัดพระพุทธบาทตากผ้า จังหวัดละปูนนี่ อยู่ตรงข้ามกั๋น จะจัดหื้อมีงานมุทิตาหรือแสดงความยินดีกับท่านพระครูสัทธาภิมล เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดบะกอก เนื่องด้วยเปิ้นจะได้เลื่อนขั้นสมณศักดิ์ เลื่อนสมณศักดิ์ ได้เป๋นในพระราชทาน ได้รับพระราชทานพัดยศ เป๋นเจ้าคณะอำเภอจั้นเอก ในวันตี้ 25 ตี้จะเถิงนี่ แหมบ่กี่วันนี่ ศรัทธาญาติโยมตังหลาย หากศรัทธาญาติโยมฟังแล้ว ใค่มากิ๋นมาตาน ใค่มาโฮมบุญ มาโฮมมุทิตา แสดงความยินดี ก็ขอน้อมเจิญเจริญปอนกั๋นได้ ในวันตี้ 25 25 นี้ เฮาจะมีโฮงตานในช่วงเย็นเนาะ ช่วงเย็นนี่จะมีโฮงตาน เพราะว่าจะไปฮับพัด ไปฮับพัดยศตี้วัดจอมตอง กว่าจะแห่มาเถิงตี้วัดบะกอกนี่ก็ใจ๊เวลาเมินอยู่ ก็จะตั้งขบวนกั๋นตี้สี่แยกสะปุง สี่แยกสะปุงในวันตี้ 25 เวลา 3 โมงแลง หากศรัทธาญาติโยมใค่มากิ๋นมาตาน ใค่มาร่วมบุญร่วมกุศล หรือว่ามาร่วมมุทิตา ก็ขอน้อมเจิญเจริญปอนกั๋นได้ มารอกั๋นตี้วัดก็ได้ ตี้วัดของเฮา หรือว่าศรัทธาญาติโยมใค่เอาโฮงตานมาร่วมตวย ก็ขอแจ้งความจำนงกั๋นได้ ใผมีโฮงตานน้ำปานะ ตี้จะเอามาถวายตุ๊เจ้าพระเณร ตี้จะมาร่วมมุทิตาร่วมสยันโต เจริญพุทธมนต์ในเย็นวันนั้น ในวันเย็นวันตี้ 25 นั้นก็แจ้งความจำนงกั๋นมา หรือว่าจะเอาเป๋นโฮงตาน เป๋นข้าวแก๋ง เป๋นก๋วยเตี๋ยว เป๋นอาหารต่างๆ ขนมนมเนยก็แจ้งความจำนงกั๋นมาได้เนาะ ตี้เบอร์โทรศัพท์ของตุ๊ปี้ หรือว่ามาติดต่อตางวัดก็ได้ เอาตี้สะดวก เฮาจะมีโฮงตานเล้งในช่วงแลง ช่วงแลงหลังจากเจริญพุทธมนต์ หลังจากทำพิธีเรียบร้อย เฮาจะเปิดโฮงตานหื้อศรัทธาญาติโยมมาทำบุญกั๋น บุญก็ได้ ไส้ก็เต็มอิ่ม มากั๋นนักๆ มากั๋นหลายๆ มาร่วมมุทิตาแสดงความยินดีกับเปิ้นเนาะ ก็ขอน้อมเจิญเจริญปอนกั๋น ประชาสัมพันธ์กั๋นแหมเรื่องนึ่ง ตี้ตะวาได้ประชาสัมพันธ์กั๋นไปแล้วว่า ต๋อนนี้ ขณะนี้ตางวัดของเฮาก่ำลังปรับปรุงภูมิทัศน์ เปื้อจะรองรับสาธุชน และก็คณะพระภิกษุสงฆ์สามเณรตี้จะมาร่วมงานกั๋นในวันตี้ 25 นี้ แต่ต๋อนนี้ตางคณะ หรือว่าตางจิตอาสาของเฮาตี้มาปรับภูมิทัศน์เนี่ย ยังขาดเกี่ยวกับเรื่องของดินปลูกต้นไม้ ศรัทธาญาติโยมตังหลาย เพราะว่าเฮาปลูกต้นไม้ในกระถาง แต่ละกระถางกระถางต้องใจ๊ดินจ๋ำนวนนัก ต๋อนนี้ขาดไปอยู่ 30 กระสอบ 30 กระสอบตะวานี่มีศรัทธาญาติโยมเปิ้นฟังรายก๋าน เปิ้นฮับมาแล้วอยู่ ตึงหมดตึงมวลอยู่ เดี๋ยวกั๋นเน่อ มีอยู่สามรายก๋านตวยกั๋นก็ 12 กระสอบไปละ 12 กระสอบ ต๋อนนี้ก็เหลืออยู่ 28 กระสอบ 28 กระสอบ ตี้จะหากศรัทธาญาติโยมเนี่ย ใค่มาร่วมกิ๋นร่วมตาน ใค่มาร่วมบุญตวย ก็จะเป๋นเจ้าภาพก็ได้เน่อ กระสอบละ 25 บาท สี่กระสอบ 100 ก็เดี๋ยวหลังเปิดสายหน้าไมค์แล้วก็โทรมาแจ้งความจ๋ำนงกั๋นได้ หรือว่าใผสะดวกตี้จะเอาเป๋นดินมาเลยก็ได้ กี่กระสอบก็ว่าแล้วแต่จิตศรัทธา ก็เอามาลงตี้วัดเลยก็ได้ จิตอาสาของเฮาต๋อนนี้เปิ้นก่ำลังปรับปรุงภูมิทัศน์ ก่ำลังตบแต่งดอกมงดอกไม้กั๋น โอ้ ซื้อดอกไม้ สั่งดอกไม้กั๋นมา เปื้อตี้จะมาต้อนฮับคณะพระภิกษุสามเณร และก็คณะศรัทธาญาติโยม ตี้จะมาร่วมงาน ตี้จะมาร่วมบุญกั๋น ปลูกต้นไม้ ปลูกดอกไม้ไว้ก้าวัดก้าวา หื้อความร่มเย็น หื้อความสวยงามเนี่ย เฮาก็ได้อานิสงส์ไปกับเปิ้น เปิ้นหันเปิ้นว่า โอ้ เปิ้นมาชมว่า โอ้ เป๋นดีงามร่มเย็น จิตใจ๋เฮาก็จื้นบาน จิตใจ๋เฮาก็เป๋นร่มเป๋นเย็น นี่ศรัทธาญาติโยมตังหลาย มันส่งผลส่งอานิสงส์หื้อเฮานะ ก่อนเฮาฮู้จัก ก่อนเฮาได้ทำอะหยังไว้ก้าวัด หันเปิ้นมาชื่นมาชมแล้วเฮาปลื้มอกปลื้มใจ๋ดู เหมือนเฮาสร้างตุ๊เจ้าพระเณรไว้ก้าวัดก้าวา เปิ้นมากราบมาไหว้ เฮาก็ได้บุญได้กุศลกับเปิ้น ได้อานิสงส์กับเปิ้น เหมือนเฮาสร้างพระไว้ในวัดในวานั่นแหละ เหมือนสร้างองค์พระไว้ในวัด ใผไปใผมาก็ยกมือไหว้ก็กราบ เฮาก็ได้บุญได้กุศลได้อานิสงส์ไปตวย นี่ ก็เดี๋ยวช่วงท้ายรายก๋านจะเปิดสายหน้าไมค์ ถ้าใผตี้จะร่วมเป๋นเจ้าภาพ อันนี้ต๋ามจิตศรัทธาเนาะ เอาตี้สะดวกว่านะ เฮาต้องก๋านแค่ 30 กระสอบ ต๋อนนี้ได้มาแล้ว 12 กระสอบ ยังขาดยังเหลืออยู่ ยังขาดยังเหลือแหมอยู่ 22 กระสอบ สี่กระสอบ 100 กระสอบละ 25 บาท ดินดำ ดินตี้ปลูกในกระถางต้นไม้ เฮาจะเป๋นดินใหม่หมด เอาดิน เฮาจะเป๋นเอาดินใหม่มาใส่หมด ดินเก่าเฮาบ่ใจ๊แล้ว เพราะมันหมดสภาพไปเมิดแล้ว แล้วก็ต้นไม้ต้นดอกมันก็จะเจริญงอกงาม โชว์ความสวยงาม เบ่งบานอยู่ในวัดในวา โอ้ย ผ่อแล้ว เย็นอกเย็นใจ๋ จื้นอกจื้นใจ๋ เนี่ย ก็กำเดียวท้ายรายก๋านก็แจ้งความจ๋ำนงกั๋นมา จะเป๋นโฮงตาน หรือว่าจะเป๋นฮับเป๋นเจ้าภาพดินในก๋านปลูกต้นไม้ ก็แจ้งความจ๋ำนงกั๋นได้ตี้เบอร์โทรศัพท์ 082 611 2245 นี่ ก็กำเดียวท้ายรายก๋าน หลังจากตี้ได้นำปกิณกะมาอู้มาเอ่ยกับศรัทธาญาติโยมแล้ว ก็จะเปิดสายหน้าไมค์ ก็ศรัทธาญาติโยมแจ้งความจ๋ำนงกั๋นมาได้เน่อ เอาละ ศรัทธาญาติโยมตังหลาย หลังจากตี้ได้ประชาสัมพันธ์ ได้บอกบุญกับศรัทธาญาติโยมกั๋นไปแล้ว วันนี้เฮาก็ได้นำเอาปกิณกะดีๆ เป๋นข้อคิด เป๋นคติธรรมมาบอกมากล่าวมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ว่าตึงวันนี้ บ่ว่าอะหยังก็ต๋าม ศรัทธาญาติโยม ตึงวันนี้มันตึงอู้ซื่อๆ ปากกัดตี๋นถีบ มันต้องดิ้นรนกั๋นไป บ่ว่าใผแต่ละคนเนี่ย เจอปัญหาเหมือนกั๋นหมด แม้แต่ตุ๊เจ้าพระเณรเหมือนกั๋น ผลกระทบนี่มันกระทบกั๋นไปหมด บ่ว่าจะเป๋นดินฟ้าอากาศ บ่ว่าจะเป๋นเศรษฐกิจ ก๋านความเป๋นอยู่ต่างๆ ก๋านก๊าก๋านขาย เวลาตุ๊ปีไปบิณฑบาตไปกุมบาตรนี่นะ โอ้ย เปิ้นจะบ่นจะจ่มหื้อฟังว่า โอ้ย ตุ๊เจ้า ตุ๊ไปเยียะอย่างใดล้ำเหลือ ตึงวันก๊าขายก็บ่ดี อย่างอั้นอย่างอี้ต่างๆ นานา นะ ผลกระทบต่างๆ เพราะฉะนั้นเฮาต้องพยายาม แต่ว่าก็ได้บอกว่าไปแล้วว่า หื้อเฮาเนี่ย พยายามตั้งสติ บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม ตั้งสติไว้ก่อน ตั้งสติหื้อมั่น และก็ยอมฮับสิ่งตี้มันเกิดขึ้น บ่ว่ามันจะเกิดหยังขึ้นก็ต๋าม ในเมื่อมันเกิดขึ้นมาแล้ว เฮาหลีกเลี่ยงบ่ได้ เฮาต้องยอมฮับมันหื้อได้ ปรับโต๋หื้ออยู่กับปัจจุบันหื้อได้ เพราะ ณ ปัจจุบันเนี่ย ตึงวันเนี่ย มันมาอย่างอี้ มันเป๋นอย่างอี้ เป๋นพร้อมกั๋นหมด บ่ใจ้ว่าเฮาคนเดียว เฮาก็ต้องปรับโต๋ ปรับใจ๋ ทำใจ๋ยอมฮับมันหื้อได้ แล้วเฮาก็จะอยู่อย่างบ่เป๋นตุ๊กข์ ศรัทธาญาติโยมตังหลาย ก่อนเฮาไปจริงจัง ไปเคร่งเครียดกับมันนัก มันจะเป๋นตุ๊กข์ เฮาก็ต้องหาตางออก ใจ๊สติ ตั้งสติไว้ก่อน แล้วค่อยหาตางออก ว่ามันมีตางออกตางใดได้ เปิ้นถึงบอกว่าเฮาทำโต๋เหมือนเป๋นน้ำ น้ำเนี่ยมันเจอตางตันตางใดนี่ มันตึงมีตางออกจ๋นได้ มันก็ซึมออกไปจ๋นได้ นั่นแหละ หื้อเฮาทำโต๋เหมือนน้ำ ปัญหาเกิดขึ้นมากู้สิ่งกู้อย่าง ปัญหาเนี่ย ก๋านตี้ว่าเฮาอยู่ในส่วนรวม ศรัทธาญาติโยม เฮาอยู่ในส่วนรวม ลูกหลายป้อหลายแม่ต่างจิตต่างใจ๋ มาอยู่โฮมกั๋น เฮาก็บ่ฮู้หรอกจิตใจ๋ใผอย่างใดมาอย่างใด แต่เฮาพยายามเป๋นก๋างไว้ก่อน ทำโต๋เป๋นก๋าง หื้อเดินสายก๋างอย่างเดียวก่อน เฮาเจอปัญหาอย่างใด เฮาก็ไปยืดหยุ่นไปต๋ามสถานก๋ารณ์แล้วก็เหตุก๋ารณ์นั้นไป เฮาจะไปดันทุรัง จะไปทิฐิอยู่ในตั๋วของตั๋วเองคนเดียว เพราะว่าโลกตึงใบบ่ใจ้มีเฮาคนเดียว เถิงบอกว่าเฮาต้อง บางครั้งเฮาเจอในสิ่งตี้เฮาบ่ชอบ ในสิ่งตี้เฮาบ่อยากจะเจอ แต่เฮาก็ต้องเจอ เฮาก็ต้องยอมฮับมันหื้อได้ ในเมื่อมันเจอมาแล้วเนี่ย เฮาจะแก้อย่างใด เฮาจะหลีกเลี่ยงอย่างใดเต้าอั้น เถิงบอกว่าต้องใจ๊สติ ก่อนเฮาปรับได้เนี่ย จีวิตเฮาก็จะดีขึ้น จีวิตเฮาก็จะอยู่อย่างบ่ต้องมาอมตุ๊กข์ ยิ่งกำอู้กำปากของคนนี่ เฮาบ่ต้องมาใส่ใจ๋หรอก ตี้ไหนตี้เปิ้นชื่น มีตี้ชื่นชมเฮานี่ ตี้สรรเสริญเยินยอเฮานี่ ตี้หั้นก็มีเหมือนกั๋น มีก๋านนินทา มีก๋านว่าฮ้าย มันมีสองด้านอยู่เสมอ มีตึงฮ้ายตึงดีอยู่โฮมกั๋น 10 คนเนี่ย จะมีดีอยู่หกเจ็ดคน หื้อเฮากึ๊ดไว้เลยว่า มีคนชื่นชมเฮา ก็ย่อมมีคนตี้จังเฮา ใส่ฮ้ายเฮา มีกู้ตี้กู้ตาง แต่จะต่อหน้าหรือลับหลังเต้าอั้น นี่ เพราะฉะนั้นเนี่ย บ่ต้องไปเอากำบูดๆ เน่าๆ ตี้ออกจากปากของคนตี้บ่พึงประสงค์ดี เข้ามาใส่โหใส่สมองหื้อมันหก เหมือนเฮาเก็บขยะ แล้วเอามาใส่สมองเฮาไว้ มาแบกแล้วมาดมไว้ เฮาฮู้ว่ามันเหม็นก็บ่ต้องไปดมมัน ฮู้ว่าเป๋นขยะเฮาก็ขว้างมันไป กำปากของคนมันเป๋นลมๆ แล้งๆ ก่อนเฮาเก็บมาใส่ใจ๋ก็เป๋นเรื่องเป๋นราว ก่อนเฮาเตียวหนีไปก็เป๋นลมเป๋นแล้งไปเอง เฮาบ่ต้องไปใส่ใจ๋มัน เฮาฮู้ว่า เออ อันนี้มันเป๋นขยะตี้เหม็นแล้ว เฮาบ่ต้องมาดมแล้ว แต่บ่าอั้นนะ คนเฮาเนี่ย เกยมีนะ ฮู้ตึงฮู้ เปิ้นเอาของเหม็นมาใส่ เอามาหื้อดมปุ๊บ เฮายังไปเซาะดมว่ามันอยู่ตี้ไหน กลิ่นมาอย่างใด กลิ่นลุกไหนมา เอาฮูดังไปสูดๆ ดมๆ เนี่ย สัญชาตญาณของคนมันเป๋นอย่างอั้นละ ใค่ฮู้ว่ากลิ่นเหม็นลุกไหนมา ไปดมเซาะหา เออ เปิ้นว่าอยู่นี่ก้า มีแมงมดแมงหยังต๋าย เหม็นออกมา ไปเซาะหามันอยู่ตังใดฮะ เนี่ย มันเป๋นอย่างอั้น เพราะฉะนั้นเฮาฮู้ว่ามันเหม็น เฮาฮู้ละ เออ มันสิ่งบ่ดีละ เฮาก็บ่ต้องไปยุ่ง ต้องไปเกี่ยว ต้องไปนี่มันละ เหมือนกั๋นกำอู้ของคน มันตึงมีคนหวังดีแล้วก็หวังฮ้ายในตี้เดียวกั๋น เพราะฉะนั้นบ่ต้องมาใส่ใจ๋ บ่ต้องมาแบกเป๋นตุ๊กข์ เอามาแบกใส่โหใส่สมองหื้อมันตุ๊กข์บ่ได้ มันหกบ่ได้ ใจ๊สมองกึ๊ดในตางตี้อื่น ในตางตี้ดีๆ ดีกว่า จีวิตเฮาจะมีความสุข จีวิตจะดีขึ้นด้วยก๋าน นึ่ง คือฮู้จักขอบคุณ นี่ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นมารยาทของคนตี้ทุกคนน่ะต้องมี เป๋นก๋านอ่อนน้อมถ่อมต๋น เป๋นก๋านตี้ฮู้จักสัมมาคารวะ ฮู้จักขอบคุณ เวลาเปิ้นหื้ออะหยัง เปิ้นทำอะหยัง หรือเปิ้นทำอะหยังตี้เฮาพึงปอใจ๋ นี่ ถ้าเปิ้นทำบุญ เปิ้นไปวัดไปวา เปิ้นทำบุญ เปิ้นเอาบุญมาฝาก เปิ้นเอาอันนี้มาฝาก เฮาก็อนุโมทนาบุญกับเปิ้น นี่ อันนี้เปิ้นเอาของมาฝาก เอาของมาหื้อด้วยความฮักความเมตต๋า หรือว่าด้วยความเคารพนับถือก็ต๋าม เฮาก็ต้องมีก๋านว่า ฮู้จักก๋านขอบคุณ บ่ลืมบุญคุณคน บ่ลืม บุญคุณครูบาอาจ๋ารย์ นี่ เป๋นก๋านบ่ลืมคุณ แสดงความกตัญญู แสดงความฮู้คุณ ฮู้บุญคุณคน เปิ้นฮ้องว่าเป๋นก๋านขอบคุณ ข้อตี้สอง เฮียนฮู้และเข้าใจ๋ ก็อย่างตี้บอกนั้น เฮาต้องเฮียนฮู้ แล้วก็ต้องเข้าใจ๋ ทำใจ๋เข้ากับมันหื้อได้ ปรับเข้าหื้อได้ บ่ว่ากู้สิ่งกู้อย่าง เฮาต้องเฮียนฮู้ เฮียนฮู้ แล้วก็ต้องเข้าใจ๋ตวย บ่มีใผเก่ง บ่มีใผฮู้มาแต่อ่อนแต่ออก ตั้งแต่ในต๊องมาเกิดออกมาฮู้หมดนี่ โอ้ มันยากนะ มันบ่มีหรอก กู้สิ่งกู้อย่างมันต้องมาแสวงหา มันต้องมาแสวง ต้องมาเซาะ มาค้นคว้า ใค่ฮู้อะหยังต้องไปเฮียนฮู้ เฮียนฮู้แล้วต้องเข้าใจ๋ตวย บ่ใจ้ไปเฮียนแต่บ่ฮู้นะ แล้วก็บ่เข้าใจ๋ตวย อันนี้ก็ยากหน่อย กู้สิ่งกู้อย่าง เฮาใค่ฮู้อะหยัง เฮาชอบอะหยัง เฮาต้องก๋านหยัง เฮาต้องไปเฮียนฮู้ แล้วก็ทำความเข้าใจ๋สิ่งนั้นๆ หื้อได้ หื้อเข้าใจ๋หื้อได้ เนี่ย ศรัทธาญาติโยม เฮาต้องปรับหื้อได้ ต้องเฮียนฮู้ บ่ใจ้ว่าใค่ก๊าขายรถแต่บ่ฮู้เรื่องรถเลย ใค่ก๊าขายเรื่อง ใค่ทำสวน ใค่ปลูกผัก อันนี้แต่ว่าบ่ฮู้ว่าเฮาจะทำอย่างใด นี่คือเปิ้นฮ้องว่าขาดก๋านเฮียนฮู้ ขาดก๋านทำความเข้าใจ๋ อะหยังก็ต๋าม ก่อนเฮาได้ทำความเข้าใจ๋กับมันแล้ว ได้เฮียนฮู้กับมันแล้ว มันก็จะประสบความสำเร็จกู้อย่าง ก็ฝากกั๋นตวย ข้อตี้สาม ยอมฮับแล้วก็ปรับโต๋ ได้เกริ่นไปแล้วว่า กู้สิ่งกู้อย่างเฮาต้องยอมฮับ บ่ว่าจะเกิดสิ่งดีสิ่งฮ้ายหยังก็ต๋ามขึ้นมา เฮาต้องปรับโต๋แล้วก็ยอมฮับมันหื้อได้ ยอมฮับแล้วเฮาต้องปรับโต๋หื้อเข้ากับสถานก๋ารณ์เหตุก๋ารณ์นั้นๆ อย่างโบราณเปิ้นว่าเข้าเมืองลิ่วหื้อลิ่วต๋าตวย หื้อลิ่วต๋าต๋ามนั่นแหละ เฮาจะไปทำโต๋เป๋นไม้ขวางคลอง คนขวางโลก ถ้าเฮาเป๋นทำโต๋อย่างอั้น มันก็เต้ากับเฮาหาศัตรูหื้อโต๋เก่า เฮาต้องไปผ่อ เฮาต้องยอมฮับ แล้วก็ยอมปรับโต๋ ในเมื่อเฮาไปอยู่ในถิ่น หรือว่าในภาวะจ๋ำยอมตรงนั้นแล้ว เฮาก็ต้องยอมฮับมันหื้อได้ และต้องยอมปรับโต๋ไปตวยเปิ้น ต๋ามเหตุก๋ารณ์และก็สถานก๋ารณ์ ข้อตี้สี่ ใจ๊สตินำอารมณ์ ได้อู้ไปหลายเตื้อเหมือนกั๋น กับก๋านใจ๊สติ สติต้องมาก่อน บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม อย่าเอาอารมณ์มาเป๋นใหญ่ อารมณ์มาเป๋นใหญ่ก็บรรลัยไปกู้เรื่องเลย เป๋นเรื่องเป๋นราวขึ้นโรงขึ้นศาล นี่ ก่อนใจ๊อารมณ์ ก่อนเฮาหยุดตั้งสติได้หน่อย มันเป๋น สตินี่มันเป๋นเกราะก๋ำบัง ป้องกั๋นโต๋เฮาด้วย ใจ๊สติในก๋านยั้งคิด ตั้งสติและไตร่ตรองผ่อว่า เออ ผิดถูก ชั่วดี และมาแยกแยะ อารมณ์น่ะมันมีกู้คน ศรัทธาญาติโยมตังหลาย ก่อนเฮาฝึกอารมณ์เฮานี่ หมั่นฝึกอารมณ์โดยก๋านใจ๊สตินี่ บ่ว่าจะเกิดหยังขึ้น มันก็เลยก๋ายเป๋นเรื่องธรรมดาไป ก็เฮาเป๋นคนโห่ฮ้อน เป๋นคนเจ้าอารมณ์ อะหยังนิดๆ หน่อยๆ มันจะก๋ายเป๋นเรื่องเป๋นราวไปเลย ก็เฮาใจ๊สตินำอยู่เสมอ ทำก๋านทำงานหยังก็ต๋าม อยู่บ่ดายก็ต้องใจ๊สติ โดยก๋านระลึกอยู่ว่า ต๋อนนี้ขณะนี้เฮาทำอะหยัง เฮาเยียะอะหยังอยู่ เนี่ย มีสติอยู่กับตั๋วเนี่ย รับรอง ไปไหนมาไหนบ่ต้องไปกั๋วว่าจะมีเรื่องมีราว อ่ะ มาต่อไปข้อตี้ห้า ไม่ต้องรู้ทุกเรื่อง นี่ อันนี้ก็ได้อู้ไปหลายเตื้อเหมือนกั๋นว่า เรื่องบางเรื่องเฮาบ่ต้องไปฮับฮู้หรอก ปิดหูปิดต๋าปิดปากเหียพ่อง เหมือนเณรน้อยหั้นน่ะ เหมือนฮูปปั้นเณรน้อยตี้ปิดหูปิดต๋า ปิดปาก เพราะอะหยัง บางครั้งบางสิ่งบางอย่าง เฮาก็บ่ต้องไปฮับฮู้ บ่ต้องไปฮับฮู้เสียกู้ กู้เรื่องกู้ราว มันทำหื้อเฮาโกรธโหบ่ได้ ทั้งๆ ตี้มันก็บ่ใจ้เรื่องของเฮา เรื่องของใผ คนนั้นก็ต้องแก้ ต้องแก้ปัญหาเอง หื้อเฮาไปฮู้ ไปหัน ไปจ้วยแก้ จ้วยสะสาง มันก็บ่ถูก มันบ่ใจ้ต้นตอ มันต้องต้นตอคือ คนใดทำคนนั้นก็ต้องแก้ คนใดผูกคนนั้นก็ต้องแก้เอง เฮาบ่ฮู้หรอก ต้นสายปลายเหตุอะหยังเป๋นอย่างใด เงื่อนมันอยู่ตางใด ก็เฮาบ่ฮู้นี่ เฮาก็ไปยุ่งเกี่ยวหยังกับเปิ้นบ่ได้ เพราะฉะนั้นเนี่ย เฮาบ่จ๋ำเป๋นตี้จะต้องไปฮับฮู้กู้เรื่องกู้ราว ฮู้เฉพาะโตของเฮา เรื่องของเฮาก็ปอละ เอาก้าเรื่องของเฮา เรื่องของครอบครัวของเฮาก็ปอละ เออ วันนี้ครอบครัวของเฮาจะเยียะอะหยัง จะทำอะหยัง จะไปอย่างใด จะมาอย่างใด จะกิ๋นอยู่อย่างใด นี่ หื้อเฮาฮับฮู้แต่เฉพาะเรื่องของโตเก่าหรือเรื่องครอบครัวก็ปอ เฮาบ่ต้องไปฮับฮู้เรื่องของกู้เรื่อง กู้เรื่องกู้อย่าง กู้สิ่งกู้อย่าง จะต้องมาฮับฮู้หมด มันเป๋นไปบ่ได้ เอาไปเอามาก็ขายเผือกเอง เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย บ่ต้องไปเผือกเรื่องของคนอื่น บ่ต้องไปเผือกเรื่องของจาวบ้าน เรื่องของตี้มันขี้หมูลาขี้หมาแห้งตังหลาย เอาก้าเรื่องของโตเก่า เอาหื้อปอ เอาหื้อป๊น กวาดบ้านโตเก่ามันสะอาดเต๊อะ แล้วก็ไปกวาดบ้านคนอื่นเปิ้น อ่ะ ฝากเป๋นข้อคิดกั๋น มาข้อตี้หก ศรัทธาญาติโยมตังหลาย ข้อตี้หกเปิ้นว่าปล่อยวาง ตะวาก็ปล่อยวางไป วันนี้ก็ปล่อยวางเนี่ย เยียะหยังจะต้องมาบอกมาย้ำหลายเตื้อหลายครั้งหลายคราว ก๋านปล่อยวางเนี่ย ลองฝึกทำเต๊อะ แล้วเฮาจะฮู้ว่าเป๋นอย่างใด เยียะหยังละครูบาอาจ๋ารย์หลายรูปหลายต๋นเปิ้นถึงได้บอกว่าหื้อเฮาจงปล่อยวางกั๋น จะแบกไว้เยียะหยัง ก็อย่างตี้บอก เรื่องบางเรื่องมันใจ้เรื่องของเฮา เฮาจะไปแบกไว้เยียะ เรื่องหนักหยังตี้มันหนักหนาสาหัส ตี้เฮาแก้ปัญหาบ่ได้ ตี้เฮาบ่สามารถตี้จะแก้ปัญหาได้ เฮาก็ปล่อยเลย ปล่อยวางหื้อสถานก๋ารณ์แล้วก็เหตุก๋ารณ์มันแก้เหตุก๋ารณ์เอง มันเกินก๋ำลังเฮาแล้ว ในเมื่อมันเกินก๋ำลังเฮา เฮาก็ปล่อย หื้อสถานก๋ารณ์และเหตุก๋ารณ์มันทำงาน หรือว่ามันแก้ปัญหาไปเอง บ่เมินบ่นานมันก็ผ่อนคลายไป และเรื่องหนักๆ มันจะก๋ายเป๋นเรื่องตี้เบาบางลงไป นี่ เนี่ย ก็ข้อตี้หก เปิ้นหื้อปล่อยวาง หื้อเฮาปลงปล่อยวางอี้พ่อง บ่ต้องไปใส่ใจ๋อะหยังนักหนา บ่ต้องไปจริงจัง ปัญหามันมีกู้คน ปัญหาเกิดหมดกู้คน แต่อยู่ตี้ว่าเฮาจะแก้ปัญหานั้นๆ อย่างใด แต่มันเหนือบ่ากว่าแรง เฮาก็ปล่อยวาง เฮาจะมาอมตุ๊กข์ จะมาแบกไว้คนเดียว มันหนัก มันแบกไว้บ่ได้ เพราะฉะนั้นก็ฝากกั๋นโตย มาข้อสุดท้าย ศรัทธาญาติโยมตังหลาย มาข้อสุดท้าย หัดเป๋นคนธรรมดา อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยม บ่ต้องไปทำตั๋วเป๋นแมงบ่งขนยาวหลอกจ้าง ทำตั๋วเป๋นแมงบ่งขนยาวหลอกจ้างอย่างใด ตั๋วเก่าบ่มี ก็โอดมั่งโอดมี โอดฮู้ โอดเก่ง สารพัด เปื้อจะเอาตั๋วรอด เปื้อตี้จะมีหน้ามีต๋า หรือด้วยเหตุปัจจัยอย่างใดก็ต๋าม หัดเป๋นคนธรรมดา ก็เฮาเกิดมาเป๋นมนุษย์ปุถุชนคนธรรมดา เดินดินกิ๋นข้าว เฮาก็ทำตั๋วธรรมดาของเฮา บ่ต้องไปเวอร์ บ่ต้องไปหรูหรา ไปโอดร่ำโอดรวย ไปโอดสารพัดสารเพ ไปคุยหั้นคุยนี่ มันเกินความจริง เปิ้นฮ้องว่าเพ้อเจ้อ บ้านจองห้องหอ ยังอยู่บ่ดีเตอ แต่เฮาออกไปตังนอกทำตั๋วอย่างกับ โอ๊ย รวย เป๋นคนรวย เป๋นคนมีเงินมีทอง แต่เบื้องหลังลึกๆ เป๋นหนี้เป๋นสิน กิ๋นอยู่ก็บ่ปอกิ๋นปอใจ๊ ทำตั๋วเวอร์ ทำตั๋วเป๋นคนโอดฮู้โอดหลัก เป๋นคนเก่ง เป๋นคนตี้สารพัดอย่าง สุดท้ายตั๋วเก่านั่นแหละเป๋นตุ๊กข์ บ่ดีเยียะบ่ดีทำ ศรัทธาญาติโยม เฮาต้องยอมฮับความจริง ความจริงเป๋นสิ่งบ่ต๋าย ใผจะคบก็คบ ใผจะฮักก็ฮัก ใผจะบ่ฮักก็เรื่องของเขา ใผจะคบค้าสมาคม หรือบ่คบค้าสมาคมก็เรื่องของเขา เฮาทำตั๋วของเฮา ต๋ามความเป๋นจริงของเฮานี่แหละ ไปจุ ไปโกหก ไปหลอกลวงเปิ้นน่ะ บ่เมินบ่นานหรอก มันก็โผล่ มันก็เผยหื้อเปิ้นฮู้เปิ้นหันหมด แล้วมาอายมาตุ๊กข์ทีหลัง เฮาทำตั๋วของเฮาธรรมดาของเฮา เฮาก็มีความสุข มีความสุขในครอบครัวของเฮาลูก เฮามีความสุขในครอบครัวของเฮาก็ปอแล้ว คนอื่นจะมองจะดูเฮาอย่างใดก็ต๋าม ขอหื้อเฮากึ๊ดดีอู้ดีทำดี จีวิตก็มีความสุข สักวันก็เป๋นวันของเฮา ก็เฮาหมั่นฮิหมั่นหา หมั่นกิ๋นหมั่นใจ๊ ก่อนคนทำตั๋วเวอร์ ทำตั๋วแบบคนรวย มันไปกู้หนี้ยืมสินมาปุ๊บก็เอาแต่งเอามาแจกมาจ่าย เปื้อเอาหน้าเอาต๋า เปื้อตี้จะเอามาทำสารพัดอย่างหื้อตั๋วเก่ามีหน้ามีต๋า คนเคารพนับถือ เปิ้นฮ้องว่าผู้ดีจอมปลอม อันนี้บอกไว้ก่อนเนาะ บ่ได้ไปว่าไปด่าไปเหน็บแนมใผนะ อู้ไปต๋ามเน่อเริง เดี๋ยวโทรลงมาบ่เอาเนาะ แต่เนี่ย ศรัทธาญาติโยมตังหลาย ตึงหมดตึงมวลตี้อู้มาเนี่ย ฮู้จักขอบคุณ เฮียนฮู้เข้าใจ๋ ยอมฮับปรับโต ใจ๊สตินำอารมณ์ บ่ต้องฮู้กู้เรื่อง ป่อยวาง แล้วก็หัดเป๋นคนธรรมดา มันเป๋นจีวิตตี้เฮาต้องใจ๊ดำเนินอยู่ในตึงวัน เถิงบอกว่าคนเฮาอยู่ส่วนรวม ลูกหลายป้อหลายแม่ นานาจิตตัง เฮาฮู้หน้าบ่ฮู้ใจ๋ เฮาบ่ฮู้ว่าใผจะกึ๊ดอะหยังอย่างใดกับเฮา ต่อหน้าอย่างใด ลับหลังอย่างใด เฮาก็บ่สามารถฮู้ได้ เพราะฉะนั้นเนี่ย หื้อเฮาเนี่ย ทำโตแบบธรรมดา ธรรมดา บ่ต้องไปเวอร์วังอลังก๋าน ไปเป๋นคนเด่นคนดัง คนอะหยังหลายอย่าง อย่างตึงวันเนี่ยก็ เดี๋ยวก็อันนั้นโผล่มา เดี๋ยวอันนี้ดังมา แต่ละข่าวแต่ละวัน กู้สิ่งกู้อย่าง ใผจะเด่นจะดัง ใผจะอะหยังก็ต๋าม เฮาอยู่ในแบบฉบับของเฮา เฮาอยู่ด้วยตั๋วต๋นของเฮานี่ ดีตี้สุด เพราะว่าความจริงใจ๋ ความเป๋นตั๋วต๋นของตั๋วเฮานี่ มันบ่งบอกเถิงความจริงจัง จริงใจ๋ของเฮาเนี่ย ว่าเฮาเป๋นคนตี้ว่า อู้แต๊ กึ๊ดแต๊ ทำแต๊ บ่ไปหลอกลวง บ่ไปโกหกมดเท็จ บ่ไปลู่ญาติอะหยังใผตี้ไหน เฮาอยู่เป๋นตั๋วของตั๋วเก่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งแห่งตน มันมีใผมาหนีกับเฮาได้หรอก เวลาเฮาเจ็บไข้ได้ป่วย เวลาเฮาเดือดร้อนมา นอกจากตั๋วเฮาต้องจ้วยตั๋วของเฮาเอง เฮาต้องจ้วยตั๋วต๋นของเฮา เฮาบ่ต้องไปหวังเปิงเปิ้นคนนั้น หวังเปิงคนนั้นคนนี้หรอก มันก็จะมีพ่องตี้เปิงได้ แต่ส่วนมากแล้วมันยาก เป๋นตั๋วต๋นของตั๋วเก่าดีตี้สุด มีหยังทำหยัง หยังก็ทำด้วยตั๋วของเฮาเอง แล้วก็อย่างน้อยตี้ได้อู้ได้เอ่ยมาก็เป๋นข้อกึ๊ดหื้อศรัทธาญาติโยม นำไปกึ๊ด นำไปกึ๊ด เพราะว่า วันนี้ ตุ๊ปี้แดงเปิ้นได้เอาปกิณกะมาอู้ เกี่ยวกับว่าจะใจ๊จีวิตอย่างใดหื้อมีความสุข จะอยู่อย่างใดแบบตี้บ่เดือดร้อน บ่สร้างความเดือดร้อนหยังหื้อใผ ก็เอามาเป๋นข้อกึ๊ดหื้อศรัทธาญาติโยมได้ลองเก็บไป แล้วก็นำไปบอกลูกบอกหลาน สอนลูกสอนหลาน อย่างน้อยละเอกละอ่อนมันก็จะได้เข้าใจ๋ จะได้เฮียนฮู้ จะได้หลักธรรม เปื้อจะนำไปใจ๊ในจีวิตของแต่ละวันได้ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มายังเหลือเวลาแหมอยู่ ก็ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ แล้วก็เดี๋ยวแหมเกิ่งชั่วโมงท้ายนี่ ตุ๊ปี้ก็จะได้เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมเนี่ยได้อู้ได้เอ่ย ได้ตักได้ตาย โอ้ วันนี้เป๋นอย่างใดอากาศวันนี้ วันนี้หมอกควันต่างๆ เริ่มจ๋างลงไปหน่อยนึ่ง ตี้ละปูนนะ ตี้อื่นนี่บ่ฮู้เน่อ โอ้ โดนมา 2 วัน โอ้ โธ่ ลุกก็บ่ขึ้น ศรัทธาญาติโยม ฉันยาไปตะวาก็ตึงโปดเนื้อโปดโต ก็มานั่งอู้กับศรัทธาญาติโยม เสร็จแล้วก็ฉันเพล แล้วก็ฉันยาต่อแหม วันนี้ยังแควนน่ะ ก็ยังแหบๆ อยู่ ก๋ายเป๋นหวัดลงคอไป เนี่ย ดูแลสุขภาพกั๋นตวยเน่อ อากาศมันเปลี่ยนแปลง อากาศมันเปลี่ยน บ่ว่าคนเฒ่าคนแก่ละเอกละอ่อนนี่มันตึง โอ้ ต๋อนนี้ต้องระวังเนื้อระวังโต บึดหนาวบึดฮ้อน ฮ้อนฮ้อนหนาวหนาว สุขภาพร่างก๋ายก็เริ่มแย่กั๋นไป ก็ ดูแลกั๋นตวย เรื่องสุขภาพเนี่ย ศรัทธาญาติโยม อ่ะ ประชาสัมพันธ์กั๋นแหมกำนึ่งเน่อ ประชาสัมพันธ์กั๋น ใผตี้จะเป๋นเจ้าภาพในก๋านปรับภูมิทัศน์ ซื้อดิน รวมเป๋นเจ้าภาพซื้อดินกระสอบมาปลูกดอกไม้ต้นไม้ในวัด ตี้วัดบางกอกของเฮานี่ ก็สามารถแจ้งความจ๋ำนงกั๋นได้เน่อ ใผจะฮับเป๋นเจ้าภาพกี่กระสอบ ต๋อนนี้เฮาต้องก๋านใจ๊โด่วน ได้มาแล้ว 12 กระสอบตะวาเนาะ วันนี้ก็เลยจะประชาสัมพันธ์กั๋นแหม เฮาจะใจ๊ตึงหมดตึงมวลประมาณ 30 กระสอบ ต๋อนนี้ยังขาดเหลือแหมอยู่ 22 กระสอบ กระสอบละ 25 บาท สี่กระสอบ 100 หรือว่าใผมีอยู่แล้ว ก็สามารถนำมาถวายได้ หรือว่านำมาตี้วัดนี่ได้เลย เฮาต้องก๋านใจ๊โด่วน หรือว่าใผบ่สะดวกในก๋านตี้จะเอาเป๋นของมา จะเอาเป๋นปัจจัยก็แจ้งความจ๋ำนงกั๋นได้ เดี๋ยวตุ๊ปีจะบอกช่องทางหื้อ เสร็จเรียบร้อย เฮาก็จะรวบรวมเอาไปซื้อ ไปสั่งเอาดินมา เพื่อตี้จะหื้อจิตอาสาของเฮา ต๋อนนี้จิตอาสาของเฮาก็ก่ำลังจ้วยกั๋นขมักเขม้น จ้วยกั๋นทำก๋านทำงาน ตี้ศรัทธาญาติโยมได้ยินเสียงตึ้งๆ ตั้งๆ อย่างนี้ รบกวนนี่ก็ต้องขอสุมาอภัยตวย พอดีหมู่คณะจิตอาสาเปิ้นได้มาโฮมกั๋นทำ โฮมกั๋นแป๋ง จัดภูมิทัศน์ ตี้จะมาไว้รองรับ หื้อศรัทธาญาติโยมตี้จะมาวัด จะได้มาผ่อความงดงาม ความร่มเย็นของฮ่มไม้ฮ่มตอกของดอกไม้ตังหลาย นี่ ก็ร่วมเป๋นเจ้าภาพกั๋นได้ กระสอบละ 25 บาท สี่กระสอบ 100 ต๋อนนี้ยังขาดอยู่แหม 22 กระสอบ ตะวาประกาศไปได้มาแปดกระสอบ ได้มา 12 กระสอบเนาะ 12 กระสอบ ยังขาดแหม 28 กระสอบ สุมาอภัยตวย ตกเลขอีกแล้วกั๋นนี่ ยังขาดแหม 28 กระสอบ อ่ะ ก็แจ้งความจ๋ำนงกั๋นได้ หลังจากตี้เปิดสายหน้าไมค์ก็มาอู้มาเอ่ย มาตักมาตายกั๋น ก็ไปลืมนะ ศรัทธาญาติโยมตังหลาย ติดต๋ามหลังตวยกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง สองรูปสองต๋น สลับสับเปลี่ยนหมุนเวียนกั๋นไปวันเสาร์และก็วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ มาฟังกำยองป่าซาง มาฟังตุ๊เจ้ายองป่าซาง มาอู้มาเอ่ย นำปกิณกะต่างๆ มาอู้มาเอ่ยกับศรัทธาญาติโยม มาเป๋นกู้เป๋นกีมกั๋น ก็เป๋นก๋ำลังใจ๋กั๋นไป ก็ใผฟังตางเฟซบุ๊ก หรือว่าดูตางเฟซบุ๊ก ช่องยูทูบ นี่ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป หรือว่าใผฟังตางวิทยุ เครือข่ายต่างๆ ก็ต๋าม ก็สามารถเป๋นก๋ำลังใจ๋กั๋น ฟังกั๋นไป โทรมาอู้มาเอ่ยกั๋น นี่เป๋นก๋านตี้ว่าเฮาสนทนาธรรม อู้ธรรมกั๋น บ่ใจ้ว่าตุ๊เจ้านี่มาสอน บ่ใจ้สอนเนาะ บ่ได้มาสอน เป๋นก๋านตี้ว่านำเอาธรรมะมาอู้มาเอ่ย มาเผยแผ่ มาบอกมากล่าว เป๋นก๋านอู้ เป๋นก๋านสนทนาธรรมกั๋น ก็ฝากกับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางนี่ ฝากกั๋นไว้ ติดต๋ามกั๋น แล้วก็หื้อก๋ำลังใจ๋กั๋นไปเรื่อยๆ ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่ 8 โมงจ๋นเถิง 10 โมง สลับสับเปลี่ยนหมุนเวียนกั๋นไปกับตุ๊ปีเควัดสะปุงน้อย วันนี้เปิ้นติดงานในก๋านโบสถ์สามเณรในวัดของเปิ้น ก็เลยบ่ได้มาจัดรายก๋าน ตุ๊ปีก็เลยมาแตน มาจัดแตนเปิ้น มาเข้ารายก๋านแตนเปิ้น เดี๋ยววันเสาร์วันติ๊ดหน้าก็จะได้มาพบปะกั๋นแหม ก็บอกกั๋นตวยว่า ต๋อนนี้ยังตันอยู่เน่อ ใผตี้จะเอาลูกเอาหลานมาโบสถ์ โบสถ์ภาคฤดูร้อน ขัดเกลาจิตใจ๋ ก็สามารถนำมาโบสถ์ได้ ใก้บ้านของต้าน หรือว่าต๋ามโครงก๋านต่างๆ ตี้เปิ้นมี ถ้าใผยังบ่มีตี้โบสถ์เตอใค่โบสถ์ หรือว่าปะละอ่อนตี้เปิ้นด้อยโอกาส เปิ้นใค่โบสถ์ก็แนะนำกั๋นมาได้ แนะนำกั๋นมาต๋ามเบอร์โทรของตุ๊ปี แล้วตุ๊ปีก็จะได้เอาไปเข้า ฝากโครงก๋านเปิ้น จะได้โบสถ์ละอ่อนก็จะได้มีอนาคต จะได้ฮู้ตวยว่า ฮู้ตางโลกตางธรรมตวย ใผจะโบสถ์เฮนก็ได้ ถ้าว่ามีก้าใจ๊จ่ายก็ บ่มีก้าใจ๊จ่ายในก๋านโบสถ์กับโครงก๋าน ในโครงก๋านต่างๆ ตี้เปิ้นโบสถ์กั๋น ก็ติดต่อหรือสอบถามรายละเอียดกั๋นได้ หลังจากตี้เปิดสายหน้าไมค์หรือจบรายก๋านไปแล้วก็สามารถตี้จะสอบถามกั๋นได้ สำหรับเรื่องของก๋านโบสถ์เนี่ย เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็วันนี้เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้อู้ได้เอ่ย ได้ตั๊กได้ตายกั๋น ฟังอยู่ตังใด ฟังอยู่แล้วเป๋นอย่างใด ชัดเจนกาบ่ชัดเจน หรือฟังอยู่ตางช่องทางใด ก็แนะนำกั๋นได้ หรือว่ามาอู้มาเอ่ยเป๋นก๋ำลังใจ๋กั๋นได้ โทรกั๋นเข้ามาเน่อ 082 611 2245 082 611 2245 อ้าว เฮาเปิดสายหน้าไมค์กั๋นแล้วเน่อ โทรมาอู้มาเอ่ย มาตั๊กมาตาย มาเป๋นก๋ำลังใจ๋กั๋นได้เน่อ ระหว่างตี้รอสายหน้าไมค์ ตุ๊ปีก็จะอู้จะเอ่ยไปเรื่อยๆ ต๋อนนี้ยังมีเวลาเหลือแหมเป๋อเลอะ ในก๋านตี้จะอู้จะคุยกั๋น ก็โทรกั๋นเข้ามา ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้ว ฟังแล้ววันนี้เป๋นอย่างใด ปากิณกะตี้ตุ๊ปีแดงได้เอามาอู้มาเอ่ยกั๋น ฟังแล้ววันนี้ฟังอยู่ตังใด ดอยสะเก็ดกา หรือว่าจะเป๋นหลายตี้หลายตางก็รายงานกั๋นมา เฮาก็จะได้ฮู้ว่า โอ้ ต๋อนนี้ศรัทธาญาติโยมเปิ้นฟังกั๋นอยู่ตังปุ้นตังเพ บางคนก็กังปลูกหอมลกหอมกั๋น บางคนก็ทำงานต๋ามหน้าตี้ของใผของมันไป ดิ้นรนกั๋นไป ศรัทธาญาติโยมตังหลาย เอาละ ขออนุญาตฮับสายก่อนเนาะ เจริญปอน สันก๋ำแปงรายงานตั๋วแล้ว เป๋นใดวันนี้ จื้อแม่ลุนเนาะ ชัดเจนเนาะวันนี้ อ๋อ 104 ชัดเจนเนาะ มีเสียงนกเสียงก๋าแซงไปตวย ดี ธรรมชาติดีอะ เป๋นธรรมชาติดี ฟังชัดเจน แล้วฟังแล้วเป๋นใดบ่ของวันนี้ ปากิณกะวันนี้ ฟังแล้วเข้าใจ๋ดีเนาะ อ๋อ ก่ำลังลกหอมอยู่ก้า หรือว่าอยู่บ้าน อ๋อ ดีละ ดีละ เอาธรรมะเป๋นตี้เปิง โอ้ ดีละ อ๋อ อ๋อ ดีละ ดีละ ก็บ่ต้องไป ต๊อบๆ แต๊บๆ อยู่กับบ้านกับจองไปอั้นน่ะเนาะ ฟังธรรมะกั๋นไป เป๋นก๋ำลังใจ๋กั๋นไปเน่อ บุญฮักษา บุญฮักษาเน่อ สาธุ สาธุ อี่แม่จากสันก๋ำแปง มาเป๋นก๋ำลังใจ๋กั๋นแล้ว สันก๋ำแปงมาแล้ว ดอยสะเก็ดไปตางใดฮะ ดักแซบเนาะ เอ๊ะ วันนี้เอฟซีของเฮาฮู้สึกจะหายไป แต่ปกติเปิ้นจะสายแรกเลยนะ โทรกั๋นเข้ามาเน่อ โทรกั๋นเข้ามา 082 611 2245 กับรายก๋านวาทะธรรมกำยอง ก่อนอื่นต้องขออนุโมทนากับศรัทธาญาติโยมตี้เปิดฟังตาง เปิดผ่อตางเฟซบุ๊ก แล้วก็ช่องยูทูบ กดไลก์ กดแชร์ กดติดต๋ามกั๋น และก็คอมเมนต์มา เดี๋ยวท้ายรายก๋านตุ๊ปีก็จะตอบไปต๋ามเนื้อหาตี้ศรัทธาญาติโยมเปิ้นตั๊กเปิ้นตายกั๋นมา ก็ขออนุโมทนาบุญตวย ผ่อตางเฟซบุ๊ก ตางช่องยูทูบก็กดไลก์กดแชร์เนาะ กดติดต๋าม กดไลก์กดแชร์กั๋นไป เฮาแชร์ไปครั้งนึ่งเฮาก็ได้บุญเนาะ สั่งสมบุญไว้ เปิ้นว่าหื้อเฮาสั่งสมบุญเอาไว้นี่ วันละเล็กละน้อย เรื่องนิดละหน่อย บุญกุศลก็จะจ้วยเฮานะ เปิ้นว่าความดีเนี่ย เมื่อถูกสั่งสมล้นแล้ว จะก๋ายเป๋นบารมีธรรมนะ ความดีตี้เฮาทำเนี่ย บุญกุศลตี้เฮาทำ เฮาสั่งสมวันละเล็กละน้อย เฮาสร้างขึ้นไว้วันละเล็กละน้อย เหมือนน้ำหยดลงในโอ่ง ในหม้อ ในไหของเฮานั่นแหละ วันละหยดสองหยด มันเมินมามันก็เต็ม ก่อนความดีหรือบุญตี้เฮาสั่งสมไว้มันล้นมา มันก็จะก๋ายเป๋นบารมีธรรม บารมีธรรมในตี้นี้ก็จะบ่มีวันสิ้นสุดหรือว่าเสื่อมสลายไป นี่ มันจะมาจ้วยก้ำจ้วยจูจ้วยดู ปกปักฮักษาดูแลเฮาในยามวิกฤตและก็ตลอดไป เนี่ย หมั่นสั่งสม หมั่นทำกั๋นเอาไว้วันละเล็กละน้อย นิดๆ หน่อยๆ ก็เป๋นบุญเป๋นกุศลทำกั๋นไป เปื้อจะได้หื้อเกิดเป๋นบารมีธรรม คอยส่งยู้เฮาไปในตางตี้ดี คอยจ้วยเหลือจุนเจือเฮา หื้อเฮาอยู่สุขก๋ายสบายใจ๋ ก็ทำกั๋นไป สั่งสมกั๋นไปนะ กดไลก์กดแชร์จากคนตี้เปิ้นบ่ฮู้ บางครั้งคนเปิ้นบ่ฮู้ เปิ้นได้มาผ่อตี้เฮากดไลก์กดแชร์ เปิ้นมาผ่อเปิ้นเข้าใจ๋ เปิ้นก็สบายใจ๋ เปิ้นก็จะได้ เฮาก็ได้บุญได้กุศลกับเปิ้นเหมือนกั๋น นี่ สามารถทำได้กู้ตี้กู้ตาง ก๋านทำบุญทำกุศล บ่จ๋ำเป๋นจะต้องเข้ามาทำในวัด ศรัทธาญาติโยมตังหลาย เปิ้นว่าศีลไม่ได้อยู่ที่วัด ที่พระ ธรรมะไม่ได้อยู่ที่วัด มันอยู่ตี้ใจ๋ของเฮา ก่อนเฮามีใจ๋เป๋นธรรม เป๋นบุญ เป๋นกุศล อยู่ตี้ไหนก็บุญกุศลก็เกิดจากหั้น บ่จ๋ำเป๋นจะต้อง จะทำบุญทุกครั้งจะต้องมาตี้วัด มันอยู่ตี้จิตตี้ใจ๋ของเฮา เฮาสามารถทำได้กู้ตี้กู้ตาง ทำบุญกับป้อกับแม่ ทำบุญกับครูบาอาจ๋ารย์ ปู่ย่าต๋ายาย ทำได้หมด เป๋นบุญเป๋นกุศล เฮาไปไหนบ่ได้ เฮาทำหยังบ่ได้ เฮาอยู่กับบ้านกับจอง เพียงแต่ว่าเฮาฟังธรรมะ เฮากึ๊ดดี ทำดี อู้ดี ก็เป๋นบุญเป๋นกุศลละ เอาธรรมะไปสอนลูกบอกหลาน เออ อันนี้มันดี บ่ดีเน่อ อันนี้มันดีเน่อ ตุ๊เจ้าเปิ้นว่า อย่างอั้นอย่างอี้ เฮาสอนลูกสอนหลาน เฮาก็ได้บุญได้กุศล เป๋นก๋านหื้อธรรมะละอ่อนโดยบ่ฮู้โต นี่ ขออย่างเดียวจะไปด่าไปแจ่ง ไปด่าไปแจ่งละเอกละอ่อนนั่นน่ะ ปากเฮามันปากปิดนะ เฮากิ๋นพริกกิ๋นเก๋อ ศรัทธาญาติโยม ของเผ็ดของฮ้อนกิ๋นนี่หมด เข้าไปในปากหมด งัวควายหมูเป๋นโตนี่กิ๋นเข้าไปจ๋นหมด บ่ฉิบหายนะ เปิ้นว่าบ่ดีไปด่าไปแจ่งลูกหลาน ถ้าบ่แต๊บ่ว่า บ่ต้องไปด่าไปแจ่งใผ ดีบ่ดีมันเข้าโตเนาะ เพราะฉะนั้นปากเฮามัน ปากคนเฮามันปิด มันจ่อมไปก็หาย จ่อมไปก็อยู่นี่หมดอะ ตึงพริกตึงเก๋อก็อยู่เนี่ย มันตึงฮ้อนตึงเผ็ดตึงไหม้ เฮาสอนลูกสอนหลาน เฮาบอกลูกบอกหลาน เออ อันนี้บ่ดี อันนี้ดีเน่อ แยกแยะ เป๋นก๋านหื้อธรรมะ เป๋นก๋านได้บอกละอ่อน หรือว่าเฮาไปเป๋นก๋ำลังใจ๋ หื้อก๋ำลังใจ๋เปิ้น เปิ้นก่ำลังท้อ น้อยอกหมองใจ๋ ก่ำลังหาตี้ออกบ่ได้ เฮาก็ไปเอาธรรมะ เอากำอู้ของครูบาอาจ๋ารย์ตี้เปิ้นได้อู้ได้เอ่ย ตี้เฮาจ๋ำได้ ก็นำไปบอกไปกล่าวเปิ้นว่า เออ ฟังตุ๊เจ้าเปิ้นว่าอย่างอี้อย่างอี้เน่อ เนี่ย เปิ้นได้ฟัง ก็เหมือนเฮาได้เล่าธรรมะหื้อเปิ้นฟัง เปิ้นก็จะสบายใจ๋ เปิ้นได้ระบาย เปิ้นได้อู้ แล้วได้ฟังธรรมะ เปิ้นก็สบายใจ๋ เปิ้นมีความสุข แล้วจากฮ้ายก็จะก๋ายเป๋นดี ศรัทธาญาติโยม ตุ๊ปี้มีอยู่เคล็ดนึ่งนะ เกยเล่าไป จ๋ำบ่ผิดเกยเล่าไปเมินแหละ มันเกิดเป๋นเรื่องจริง จะเล่าหื้อฟัง ระหว่างรอสายหน้าไมค์ เดี๋ยวขอฮับสายก่อนนะ เจริญปอน เจริญปอน เสียงเบา กราบนมัสการค่ะ อ๋อ โยมจูน เป็นไง สบาย เป็น เช้าไปวัดกับตี 3 ท่าน อยู่ก็มาถึงบ้านหาไม่เจออะค่ะ อ้าวเหรอ ค่ะ หาไม่เจอ เลยโทรเปิดสายหรือยังเนาะ ก็เลยโทรมาค่ะ อ๋อ ตอนนี้เจอแล้วใช่ไหม เออ ไม่เจอเลย อ้าว ยังไม่เจออีกเหรอ ในเฟซบุ๊กเหรอ เอา หาไม่เจอเลยค่ะ ก็เลยเปิดว่าดูนาฬิกาว่า 9 โมงครึ่งกว่าแล้วค่ะ อ๋อ ก็เลยเจอแล้ว เออ วันนี้ของทุกเคแล้วเขาไปไหนคะ อ๋อ วันนี้ก็มีที่วัดก็มีการบรรพชาหรือว่าบวชสามเณร อ๋อ ที่วัดก็เลยไม่ได้จัด ก็เลยมาจัดแทนเขา ค่ะ เป็นมวยแทน ค่ะ ก็พอดีเขาติดงานเนาะ ติดงานบวชอยู่ อากาศเป็นไงบ้างวันนี้ เหมือนเดิมค่ะท่าน เหมือนเดิม โอ้ แต่ที่ลำพูนตอนนี้ ที่ป่าซางนี่ตอนนี้เริ่มจางๆ ไปเนาะ ค่ะ เริ่มจางๆ ไป ไปวัดมา ยังไม่คุ้นวัดที่นี่ ก็ไป ยังไปวัดที่เก่าค่ะ อ๋อ ก็ไม่ได้ไปวัดวิเวกค่ะ ไปวัดแม่โจ้ วัดแม่โจ้ก็เจ้าอาวาสเป็นบ้านเดียวกัน แต่คืออยู่ศรีสะเกษบ้านเดียวกันนะคะ อ๋อ ก็ดีแล้วล่ะ ดีแล้วล่ะ ไปที่ไหนที่เราสบายใจ ที่เราทำแล้วมันได้บุญได้กุศลเหมือนกันหมดอะโยม เนาะ ค่ะ ไม่ต้องไปยึดติด ค่ะ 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 เอาที่เราสะดวก ที่เราสะดวกแล้วก็พร้อมที่เราจะทำนั่นแหละ คือเป็นบุญเป็นกุศลนะ ค่ะ เราไม่ต้องไปยึดติดว่าจะต้องอย่างโน้นอย่างนี้ ต้องวัดโน้นวัดนี้เนาะ การทำบุญทำไปเถอะ ดีแล้ว อนุโมทนาบุญด้วยนะ ค่ะ ดูแลสุขภาพด้วย ค่ะ สาธุ สาธุค่ะ บุญรักษา โยมจุนนี่เป็นแฟนพันธุ์แท้เนาะ เปิ้นติดต๋ามรายการมาตลอด แล้วก็โยมจุนนี่ก็ฮับเป็นเจ้าภาพอยู่ ดินปลูกต้นไม้อยู่สี่กระสอบ 100 บาท ก็อนุโมทนาบุญตวย อ่ะ ก็มาอู้กั๋นต่อ ศรัทธาญาติโยมตังหลาย ใผจะโทรก็โทรกั๋นมาได้เน่อ ต๋อนนี้ยังมีเวลาเหลืออยู่ ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ แต่เจ้าติดค้างกั๋นอยู่ว่า มีอยู่เคล็ดนึ่ง ต๋อนตี้ก่อนตี้ตุ๊ปี้จะบวช ก่อนตี้จะบวช ต๋อนนั้นทำงานอยู่ตี้กรุงเทพฯ ศรัทธาญาติโยม ทำงานเป๋นหน่วยฮอตไลน์ เป๋นศูนย์ฮอตไลน์คลายเครียด ศูนย์ฮอตไลน์คลายเครียดนี่ก็คือจะคอยฮับสำหรับคนตี้บ่มีตี้เปิง หรือว่าตุ๊กอกตุ๊กใจ๋ บ่มีตางออก มีตี้ระบาย เปิ้นก็จะโทรมาในศูนย์ฮอตไลน์ตี้กรุงเทพฯ ต๋อนนั้นตุ๊ปี้ฮับสายอยู่ ก็มีแม่ญิงคนนึ่ง เปิ้นน้อย คนต่างจังหวัดนี่แหละ ไปทำงานตี้กรุงเทพฯ เปิ้นโทรเข้าไป เปิ้นน้อยอกหมองใจ๋ ครอบครัว บ่เป๋นครอบครัว เป๋นครอบครัวตี้แตกแยกอะ ศรัทธาญาติโยม เป๋นครอบครัวตี้แตกแยก มีโผ มีเม มีลูก แต่ว่าโผไปมีเมใหม่ ไปมีเมน้อย แล้วก็ตั๋วเมนี่ก็ทำงานงอกๆๆ หาเลี้ยงลูก ก็ด้วยความน้อยเนื้อต่ำใจ๋ เมน้อยก็มาคอยรังควาน คอยมาว่า มาจิปาถะหลายอันหลายอย่าง มาเหน็บแนม มาว่าต่างๆ นานา สุดท้ายก็หาตางออกบ่ได้ ก็มายืนอยู่ตี้อันสะพานพุทธ เปื้อตี้ว่าจะฆ่าตั๋วต๋ายโดยก๋านตี้จะโดดน้ำ มานั่งเป๋นไห้เป๋นฮ้องอยู่หั้น เออ ปอดีเปิ้นไปฟังแล้ว เปิ้นไปหัน แล้วมีเบอร์โทรของไอ้ศูนย์ฮอตไลน์ เปิ้นกึ๊ดเติงหาลูกเปิ้น เปิ้นก็เลยว่าโทรเข้ามาตี้ศูนย์ บอกหื้อโทรไปบอกลูกเปิ้นกำเบอร์นี้ ว่าบ่าเดี่ยวเนี่ย แม่บ่อยู่แล้วเน่อ หื้อปากั๋นเลี้ยงน้อง อยู่กับน้องเลี้ยงกั๋นไป คืออู้ง่ายๆ ว่า บ่กล้าโทรไปบอกลูกโดยตรง แต่ยืมหมู่ศูนย์ฮอตไลน์นี่แหละ ตี้ตุ๊ปีทำงานอยู่ หื้อจ้วยโทรไปบอกเปิ้น ลูกเปิ้นกำว่าเบอร์เนี่ย ว่าบ่าเดี่ยวเนี่ยแม่เปิ้นบ่อยู่แล้ว จะไปแล้ว จะโดดลงน้ำ บังเอิญตุ๊ปีก็ได้ไปฮับสายเปิ้นพอดี ก็ถามเปิ้นว่า อ่ะ ก่อนจะต๋ายก็บ่เป๋นหยัง ก่อนใค่ต๋ายแต๊ๆ ก็ขอถามก่อนว่า เรื่องอะหยัง อย่างใดเปิ้นก็เล่าอันนั้นอันนี้หื้อฟังต่างๆ นานา เล่าหื้อฟังเรียบร้อยเสร็จปุ๊บ ตุ๊ปีก็บอกว่า เออ บ่าเดี่ยวนี้มีลูกกี่คน เปิ้นว่ามีลูกสองคน แม่ญิงกับป้อจาย ตั๋วปี้น่ะเป๋นแม่ญิง ตั๋วน้องเป๋นป้อจายสองคน อยู่บ้านเจ้าอยู่ แล้วป้อแม่มีก่อ มี อยู่ต่างจังหวัด ตางภาคอีสาน ตุ๊ปีก็บอกว่า เออ แล้วก็ เนี่ย ปัญหาตี้มันเกิดเนี่ย มันเกิดมาจากใผ เปิ้นก็บอกว่า ในครอบครัวของเปิ้นเอง อ้าว แล้วเฮาจะมาแก้ปัญหาในครอบครัวของเฮา เปิ้นก็บอกว่าแก้แล้วอย่างอั้นนี้ แล้วต๋อนนี้ทนบ่ได้ ทนบ่ได้ตี้เมียน้อยมาเหยียดหยาม มาดูถูก มาว่าอย่างอั้นอย่างอี้ ตุ๊ปีก็เลยบอกว่า เอาอี้แล้วกั๋น ก่อนจะต๋ายนี่ ก่อนจะโดดน้ำนี่ บ่ว่าหรอก เพียงแต่ว่าใค่ถามว่า ก่อนเฮาต๋ายไปแล้ว คนตี้เสียใจ๋คือใผ คนตี้จะเดือดร้อนต่อไปคือใผ ป้อแม่ ลูก ลูกเฮา ต้องมาเดือดร้อน ต้องมาฮับเคราะห์แตนกา แต่เฮาจะชิงเอาตั๋วรอดไปคนเดียวกา เปิ้นก็อู้ไปไห้ไป ต๋อนนั้นยังเป๋นตุ๊เจ้าเตย ก็เป๋นตุ๊เจ้าก็จะเตสน์หื้อฟังอยู่ แต่นี่บ่ได้เตสน์นะ ขายเห็ดลมไปก่อน ขายเห็ดลมไปก่อน สารพัดสารเพ เฮาก็กั๋วเปิ้นต๋ายเหมือนกั๋นดู แต่เฮาก็แต่ง เวลาหันคนใก้ต๋ายนี่นะ ศรัทธาญาติโยม หันคนตี้ก่ำลังใค่ต๋าย หรือว่าจะฆ่าตั๋วต๋ายนี่นะ ยุเลย มันบ่กล้า จุดอ่อนมันมีอันอยู่ บางคนก็จะ เออ เปิ้นจะต๋ายไปยุมัน เออ แต่นะ ยิ่งเฮายิ่งห้าม มันยิ่งยุ เฮาก็ตรงกั๋นข้าม ตุ๊ปีก็ใจ๊ไม้นี่ก็บอกว่า เออ ก่อนบ่าโฮงลูก บ่าโฮงลูกตึงสองคน ก่อนบ่าโฮงป้อแม่ กระโดดน้ำลงไปเลย ตุ๊ปีก็ว่าอี้ เพราะเฮาฮู้อยู่แล้วว่า เพราะมันมีโฮงอยู่ มีโฮงคือป้อแม่ แล้วก็ลูกมันสองคน ก่อนบ่มีโฮงอั้นน่ะ เปิ้นก็คงบ่โทรมาบอกลาเฮาหรอก แล้วเปิ้นบ่กล้าตัดสินใจ๋เองในก๋านตี้จะโทรไปโดยตรง แต่มายืมเฮาหื้อ ยืมปากเฮาหื้อโทรไปบอก เฮาฮู้จุด เฮาก็เลยบอก อ้าว สบายใจ๋แล้วเนาะ ตี้ได้ระบายแล้ว ตี้ได้อู้แล้ว เดี๋ยวจะโทรไปบอกเปิ้นว่า บ่าเดี่ยวเนี่ย แม่เปิ้นจะฆ่าตั๋วต๋ายแล้วเน่อ จะโดดน้ำต๋ายแล้ว แล้วก็ ก่อนไอ้ เดี๋ยวจะโทรไปบอก ต๋อนนี้หมดแล้วเนาะ สบายใจ๋แล้วเนาะ ตี้ได้อู้ สบายใจ๋แล้ว เออ อั้นเป๋นหยัง จะโดดก็โดดไปเต๊อะ เฮาก็ลักโก๋ ว่า เอ้ย หรือมันเยียะแต๊กา หรือมันอย่างใด เฮาก็โก๋เหมือนกั๋นโต โก๋เป๋นบาปเป๋นกรรม เฮาก็ใจ๋แข็งสู้ ตกแหมวันนึ่ง เฮาก็รอฟังข่าว ทั้งๆ ตี้บ่ฮู้จักกั๋นนะ ศรัทธาญาติโยม ศูนย์ฮอตไลน์นี่เปิ้นจะปิดหน้าปิดต๋า ปิด มีก้าเสียงตี้อู้กั๋น ก็ เฮาก็ฟังข่าว เออ ตกแหมวันนึ่ง เอาจ่อดอกไม้มา แม่ญิงคนนึ่งเอาจ่อดอกไม้มาหาหน้าบริษัท บอกว่ามาถามหาจื้อ เสร็จก็อู้ไปอู้มา เป๋นว่าคนตี้เฮายุหื้อเปิ้นไปฆ่าตั๋วต๋าย เปิ้นเล่าหื้อฟัง เปิ้นหลังจากตี้ได้อู้ ได้ฟังเฮาอู้ไปแล้วเนี่ย เปิ้นกลับใจ๋ เปิ้นกึ๊ดขึ้นมาได้ เปิ้นกึ๊ดขึ้นมาได้ว่า เออ คือต๋อนตี้ก่ำลังน้อยอกน้อยใจ๋นั่น มันหมด มันมีสติอะ คือมันมีกาจะใจ๊อารมณ์อย่างเดียวว่า เออ จะต๋าย จะต๋าย โดยลืมนึกเถิงป้อเถิงแม่ เถิงปี้เถิงน้อง เถิงลูกๆ นับเปิ้นว่าขาดสติ ตุ๊ปี้ก็เลยว่า อ่ะ ก็มาขอบคุณขอบใจ๋เลย ก็เลยบอก ก็เลยว่า เออ นี่แหละ จีวิตคนเฮา บ่ใจ้ว่านี่มันมีตึงฮ้อนตึงหนาว มันเจอกั๋นเหมือนกั๋นหมด ต๋อนนี้เฮามาถามตั๋วของเฮาว่า เฮาพร้อมหรือยังตี้ว่า เฮาจะปิ๊กไปอยู่ต่อกับเขาต่อ หรือว่าเฮาจะอยู่อย่างเฮาอย่างใด อันนี้มันอยู่ตี้ใจ๋ของเฮา ใผก็หื้อความหันหยังบ่ได้ เปิ้นก็ขอบคุณ เปิ้นก็ โอ้ย ดีอกดีใจ๋ เหมือนว่าเฮาหื้อแสงสว่างกับเปิ้น เนี่ย มาเฮาก็เลยมากึ๊ดผ่อว่า เออ ก๋านตี้บางครั้งเฮาไปหื้อก๋ำลังใจ๋เปิ้น คนตี้เปิ้นก๋ำลังหาตางออกบ่ได้ เปิ้นว่าบางครั้งนี่เรื่องเล็กๆ น้อยๆ มันก็เหมือนเส้นผมบังภูเขา ขนเข้าต๋าเนี่ย ขนต๋าเข้าต๋าเนี่ยมันผ่อบ่หัน แต่คนอื่นผ่อหัน เนี่ย เฮาจ้วยกั๋น เป๋นก๋ำลังใจ๋ หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นไป คนตี้เปิ้นก๋ำลังเดือดร้อน ก๋ำลังมีปัญหาเนี่ย จ้วยได้เต้าตี้เฮาจ้วย จะไปจ้วยเกินก๋ำลัง จะไปจ้วยเหลือจ๋นตี้ออกหน้าออกต๋าเกินไป เฮาหื้อกำแนะนำได้ หื้อก๋ำลังใจ๋ได้ เปิ้นก๋ำลังท้อ ก๋ำลังน้อยใจ๋ ก็ เออ อัน ใจ๋เย็นๆ เน่อ ค่อยสู้กั๋นไปเน่อ มันเหมือนกั๋นนั่นแหละ ก็คือเฮา อย่างน้อยเนี่ย เปิ้นก็มีก๋ำลังใจ๋จื้อขึ้นมา เนี่ย กำลังใจถึงไม่มีตัวตน แต่มีอิทธิพลทั้งผู้ให้และผู้รับ เนี่ย เป๋นก๋ำลังใจ๋กั๋นไป บ่ว่าใผจะอะหยังก็ต๋าม ทำอย่างใดก็ต๋าม เนี่ย เป๋นก๋านสร้างบุญสร้างกุศลไปในตั๋ว อ่ะ โทรกั๋นเข้ามาเน่อ ศรัทธาญาติโยมตังหลาย 082 611 2245 ยังมีเวลาเหลืออยู่ ยังมีเวลาเหลืออยู่ก็จะอู้จะเอ่ยไปเรื่อยๆ จะอู้จะเอ่ยตักตายกั๋นไปเรื่อยๆ ใผตี้ใค่โทรมาอู้ หรือจะมาร่วมบุญเป๋นเจ้าภาพในก๋านซื้อดินปลูกดอกไม้กระสอบละ 25 บาท สี่กระสอบ 100 ก็แจ้งความจ๋ำนง แจ้งความประสงค์กั๋นมา ต๋อนนี้ก็ได้มีเจ้าภาพฮับไปแล้วอยู่ 12 กระสอบ ก็มีโยมแม่จุนตี้โทรมาแต่เจ๊าอยู่สี่กระสอบ คุณโยมแม่เหรียญทองอีกสี่กระสอบ คุณโยมชัยพรแหมสี่กระสอบ ต๋อนนี้ยังเหลือแหม 28 กระสอบ เฮาต้องก๋านอยู่ เหลือแหม มันไปแล้ว 12 กระสอบ เหลือแหมอยู่ 28 กระสอบ ศรัทธาญาติโยมตังหลาย ใผจะเป๋นเจ้าภาพร่วมบุญร่วมกุศลก็แจ้งความจ๋ำนงกั๋นมา หรือว่าใผมีอยู่แล้ว มีดินอยู่แล้วก็จะเอามาตี้วัดเลยก็ได้ จะเอาเป๋นของมาก็ได้ บ่เป๋นหยัง ถ้าใผบ่สะดวก จะโอนมาเป๋นก้าซื้อดิน เป๋นเจ้าภาพนี่ก็ได้ ก็ติดต่อกั๋นมาต๋ามเบอร์โทรนี่เลยเนาะ 082 611 2245 เป๋นก๋านร่วมด้วยจ้วยกั๋น เป๋นก๋านทำนุบำรุงบวรสถานนะ จะได้เอามาปลูกต้นไม้หื้อมันสดจื้น หื้อมีดอกไม้ มีต้นไม้ตี้มันสวยสดงดงามไว้ต้อนฮับ ไว้รองฮับคณะศรัทธาญาติโยม และก็พระภิกษุสามเณรตี้เปิ้นจะได้มา รวมกิ๋นรวมตานกั๋นในวัดในวา ก็แจ้งความจ๋ำนงกั๋นมาได้ ต๋ามเบอร์โทร หรือว่าหลังจากจบรายก๋านแล้วจะโทรมาก็ได้ มาสอบถามรายละเอียดกั๋น ก็ขอน้อมเจิญเจริญปอนกั๋นได้เนาะ มาโฮมกิ๋นโฮมตาน สร้างบุญสร้างกุศลกั๋นไป ระหว่างรอสายยังมีเวลาเหลืออยู่ ก็จะอู้จะเอ่ยกั๋นไปเรื่อยๆ ศรัทธาญาติโยมตังหลาย เปิ้นว่ายิ่งถูกใส่ร้าย ยิ่งเพิ่มศรัทธา ยิ่งถูกอิจฉา ยิ่งได้ดิบดี ได้ดิบได้ดี ยิ่งถูกโจมตี ยิ่งเด่นโด่งดัง ยิ่งถูกจ้องพัง ยิ่งเจริญเติบโต นะ หมายความว่าอย่างใด ก็อย่างตี้บอกแหละว่า คนเฮาเนี่ย มันมีตึงดีตึงฮ้าย ปะปนกั๋นไป บ่ว่าวงก๋านไหน บ่ว่าอะหยังอย่างใด ตี้ไหนอย่างใด มันมีใผตี้จะมาใค่หื้อเฮาอะ ได้ดิบได้ดีเหลือตั๋วเก่า มีคนตี้สรรเสริญเยินยอเฮา มันก็มีคนตี้ขี้อิจฉาริษยาเฮา ไปพร้อมๆ กั๋น เพียงแต่ว่าเฮาบ่ต้องไปจับเอากำอู้กำปากอะหยังตี้มันบ่ดีบ่ดักนั้นมาใส่สมองเฮา เฮามีหน้าตี้ทำหยังเฮาก็ทำไป เฮามีหน้าตี้เผยแผ่ อย่างตุ๊เจ้าพระเณรเนี่ย เปิ้นว่าไม่มีมารบารมีไม่เกิด มีมารบารมีมันก็บ่เกิด เพราะฉะนั้นเฮาบ่ต้องไปกึ๊ดอะหยังนัก เฮาถือว่ามันเป๋นก๋านทดสอบ เป๋นก๋านทดสอบเฮาดีกว่า มองในแง่ดีไป เป๋นก๋านทดสอบความสามารถของเฮา ว่าจะมีความอดทนมากน้อยแค่ไหน นี่ เฮายิ่งไปต่อล้อต่อเถียง ยิ่งไปว่าไปกล่าวไปเถียงกั๋นไปเถียงกั๋นมา มันบ่มีตี้วันตี้ว่าจะสิ้นสุดลงได้ ต่างคนต่างก็จะเอาชนะกั๋น ในเมื่อเฮาฮู้แล้วว่า เออ คนนี้เฮาเถียงไปก็ไร้ประโยชน์ เฮาก็บ่ต้องไปเถียง บ่ต้องไปว่า บ่ต้องไปทำ มันใค่ใส่ฮ้ายก็ปล่อยมันไป ยิ่งใส่ฮ้ายเฮา ก็ยิ่งเพิ่มความศรัทธาหื้อเฮา ศรัทธาจะไหน ก็ในเมื่อเฮาปล่อยมันด่ามันว่ามันเผยไต๋คนตั๋วเก่าออกไป เฮาอยู่นิ่งๆ ของเฮาดีตี้สุด แล้วสุดท้ายก๋าลเวลาก็พิสูจน์เอง ยิ่งใผโดนดูถูก โดนอิจฉา โดนว่าต่างๆ นานาเหมือนกั๋น ปล่อยมันอิจฉาไป เฮามีหน้าตี้ทำงานเฮาทำไป หาเงินไป สักวันเฮาก็ได้ดิบได้ดี เขาหมู่นี้มันเปิ้นฮ้องว่ามันน่าเอ็นดูมากกว่า เฮามองในตี้ว่าน่าสงสารน่ะ น่าสงสารอยู่ไหน คือเขามีความบกพร่องตางสมอง ศรัทธาญาติโยม บกพร่องตางสมอง คนดีๆ เขามานั่งคอยอิจฉาริษยาคนนั้นคนนี้คนนั้น มาคอยใส่ฮ้ายป้ายสีเปิ้นน่ะ คนดีๆ เปิ้นก็จะทำมาหากิ๋นไป สร้างครอบครัวกั๋นไป แต่มีประเภทหมู่นี้ตี้บกพร่องตางสมอง คอยผ่อฮ้ายผ่อดี สอดหั้นสอดนี่ผ่อเปิ้น ขึ้นบ้านเหนือเอาไปเล่าบ้านใต้ ขึ้นบ้านใต้พดบ้านเหนือ ฮู้ปากซอยพดแผวใต้ซอย เนี่ย อู้นี่หายนี่เนาะ ยำไว้เนาะ เออ เผื่อจะกล่าว ยกขาเตียวไปก็โตยไป ปุ้นพด หลังกาด เนี่ย เฮามากึ๊ดผ่อว่าคนดีๆ เปิ้นจะเยียะจะทำกั๋นก่อ เปิ้นก็กึ๊ดก็สร้าง เอ๊ะ วันนี้จะเยียะอย่างใด จะทำอย่างใด จะประคับประคองจีวิตไปอย่างใด จะประคับประคองครอบครัวอย่างใดหื้ออยู่รอดไปได้ในแต่ละวัน บ่ต้องเดือดร้อน บ่ต้องมีเรื่องมีราวหยัง มีคนตี้สมองเปิ้นปกผ่อง เออ วันนี้จะไปหาเรื่องใผดีนะ เออ วันนี้จะไปบ้านใผเนาะ เออ วันนี้จะไปสืบข่าวใผดี มันตึงหัวสมองมีเต้าอั้น นั่นแหละเปิ้นฮ้องว่าคนปกผ่องตางสมอง เขา จีวิตเขาน่าสงสาร น่าเอ็นดู แสดงว่าจาติตี้แล้วนี่เขาทำกรรมไว้หนัก ทำกรรมไว้หนัก แต่กรรมนั้นก็เลยโตยมาอยู่ตึงวันเนี่ย คอยอิจฉาริษยา คอยสอดฮู้สอดหันเรื่องจาวบ้านจาวจอง เรื่องคนนั้นคนนี้ ไปปอเรื่องตุ๊เจ้าพระเณรปู้น ฮู้หมดแหละ บ่ฮู้อย่างเดียวน่ะ เรื่องตั๋วเก่า มันมีอะ ศรัทธาญาติโยมตังหลาย ยิ่งอู้ก็ยิ่งใจ๋ขึ้น ใจ๋ขึ้นแตนเปิ้น อู้เล่นนะ ศรัทธาญาติโยมตังหลาย เดี๋ยวมาว่าตุ๊เจ้านี่ อู้ มันแอ่วใจ๋ขึ้นแอ่วนี่เปิ้นนะ มันมีแต๊ เฮาลดหลีกเลี่ยงบ่ได้ ในเมื่อเฮาหลีกเลี่ยงบ่ได้ เฮาไปว่า เออ จะไปว่าเน่อ จะไปว่าอย่างอั้นเน่อ ไปว่าอี้ มันก็เต้าอั้น บ่มีประโยชน์ มีแต่ว่าเฮาปิดหู บ่ยอมฮับ เฮาบ่ยอมฮับ เฮาปิดหูเอง เฮาเตียวหนี มันก็เป๋นลมเป๋นแล้งไป เป๋นลมเป๋นแล้งไป ป่อยมันหนีออกมาคนเดียวนั่นแหละ เมินนานเดียวมันก็ต้องไปฮักษาส่วนปุ้ง ความดันมันจะขึ้นเองแหละ ศรัทธาญาติโยม เฮานิ่งเฮาเฉยไปเต๊อะ เออ ความดันมันจะขึ้น มันจะหายไปเอง เฮาบ่ต้องไป เฮาฮู้ว่าเป๋นคนอย่างอี้แล้วอะ เฮาบ่ต้องไปยุ่งไปเกี่ยวมันละ อ่ะ โทรกั๋นเข้ามาเน่อ 082-611-2245 เมากับขายเห็ดลม เปิ้นโทรศัพท์มาสองสาย บ่ฮู้เรื่อง โทรมาใหม่เน่อ ยังมีเวลาเหลืออยู่ อ่ะ ต๋อนนี้กำโทรศัพท์ โทรกั๋นเข้ามาใหม่ โยมแม่เหรียญทอง ศาลากลาง โทรกั๋นเข้ามาเน่อ อนุโมทนาบุญโตยตี้ฮับเป๋นเจ้าภาพดินในก๋านปลูกต้นไม้สี่กระสอบ ก็อนุโมทนาบุญโตยกับโยมแม่เหรียญทอง ศาลากลาง แล้วก็คุณโยมชัยวัฒน์ ชัยพร ชัยพร ก็ฮับเป๋นสี่กระสอบตวยกั๋น อ่ะ ขออนุญาตฮับสายก่อนเน่อ เจริญปอน ไหว้สาธุเจ้า แดงเจียงใหม่เปิ้นบ่ว่ากั๋นเน่อ เออ เจ้าเจียงใหม่บ่มี มีละ มี บ่มี อยู่ใก้แม่โจ้ แม่จะ มันจะเป๋นธนาคารกรุงไทยอะนะ ถ้าเป๋นแม่อยู่ตางฮิมอำเภอเพอะ แม่ไปบ่ได้อะ ถ้าเป๋นใก้แม่ทำบุญร่วม อ๋อ เออ หมดแล้วก็ทำโดยตุ๊เย ถูกได้ไปโอนตี้อันปู๊นน่ะ ตี้กรุงไทยแม่โจ้อะ อ๋อ แม่เขาอยู่ตำบลทรายหลวง แม่โจ้เป๋นตำบลหนองหานเนี่ย อ๋อ หนองหาน อ๋อ หนองหาน เจ้า เจ้า ก็ คนบ่าเดี่ยวก็สู้แม่ยังลูกต๋าย ผัวต๋าย อายุ 50 กว่า เดี๋ยวพอจะ 70 ละแม่ยังอยู่ได้เนาะ ใจ้ ใจ้ คนยังก็รนนะ มันเป๋นตุ๊กข์เป๋นยากเนาะ ใจ้ โอ้ย กว่าจะเกิดได้ เออ เขาต้องเอาธรรมะเขาจ้วย เถิงเวลามันจะต๋ายทุกคน มันต้องไปคิดสั้นเนาะ เออ บ่ต้องไปกึ๊ดหยังมันซะ ก็คือมันเถิงเวลามันต๋ายของมันเอง มันต๋ายต๋ามธรรมชาติมันเต๊อะ ไปกึ๊ดอย่างอั้นมันบ่ดีนะ มันบ่ได้ผุดได้เกิดเลย เออ แม่นะ แม่นึกบ่ยอมต๋ายลูก เออ แม่ว่าลูกแม่ประสบอุบัติเหตุต๋ายก่อนป้อเนาะ ได้ 7 วันน่ะ ป้อต๋ายอะ เออ เปิ้นกึ๊ดนัก เปิ้นเป๋นโรคมะเร็งมาก่อน เปิ้นตรอมใจ๋อะ ต๋าย แล้วป้อลูกครัวอยู่ส่งบ่าเสี้ยง แม่ต่อสู้มาตลอดเนี่ย อยู่คนเดียวอะ เอาลูกตุ๊เขานะ เป๋นอันนี้ เป๋นลูกเป๋นเต้าตึงหลายนี่ นั่นแหละ ดีแล้ว ดีแล้ว อยู่ในศีลในธรรมดีแล้ว เออ ธรรมะก็จ้วยนั่นแหละ เพราะว่าธรรมะเป๋นแสงสว่างนำตางเฮาอยู่แล้ว เฮาบ่ต้องไปเรื่องอื่น มันแค่สิ่งประกอบมาทีหลัง เอาธรรมะเนี่ยแน่นอนตี้สุด วันนี้แม่ก็ไปวัดกะมาเนี่ย มาฟัง อ๋อ สาธุ สาธุ ดีละ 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 ต้องสู้ ใจ้ ใจ้ เวลามันไปเนาะ เถิงเวลามันไปเอง บ่ต้องไปบังอันนี้มันหรอก มันจะไปฆ่าอยู่อะ เออ สักอย่างอะ โอ้ ละอ่อนมาเดี่ยวมันบ่เหมือนรุ่นแม่เขาอะ ใจ้ ใจ้ ใจ๊ของก็รสนิยมสูง เปิ้นมีใดต้องมีนั้นอะ อย่างโทรศัพท์เนี่ย ใจ้ แม่ยังใจ๊ 3G อยู่นะ เขาเอาของ 5G ปุ้นเนี่ย โอ้ย ก็เอาตี้มันใจ๊ได้ก็ปอแล้ว บ่ต้องไปเอาแบบ เอามามันก็ได้ มันก็โทรเข้าโทรออกได้เหมือนกั๋นนั่นแหละ เออ แม่ก็ซื้อเงิน 4,000 ปลาย เขาเอาก้าเป๋นหมื่นสองหมื่นกว่า เอาอยู่พอดี อย่างยุคแม่เขามันก็เป๋นอย่างนั้น ใจ้ ใจ้ เออ ยุคแม่ก็ มันต้องเอาวัน 400-500 25 วัน 200 แม่ได้นะ อันนี้แม่ก็อยู่ได้แล้ว โอ้ย ก็ปอแล้ว เฮาอยู่มอกปอกิ๋นปออยู่ อยู่แบบพอเพียงของเฮาเนี่ย ดีตี้สุดแล้ว เฮาก็บ่เป๋นตุ๊กข์ เฮาบ่ได้ไปเดือดร้อน ไปชิงดีชิงเด่นหยัง ไปกู้ไปยืมหยังใผ เฮาอยู่ของเฮาอี้มันสบายใจ๋ เจ้า เฒ่ามาก็กิ๋นอย่างบ่ล้ำอะ ต๋อนนี้กิ๋นหยังได้ เฮาก็ซื้อกิ๋นเอา กิ๋นของเฮาไป แล้วก็อ่อนมาเดี่ยวอ้วนอะดึงอะดัง เพราะว่าญิงว่าจายอะนะ แต่ภายในนี่เต๋มไปด้วยสารพัดโรค แม่มากิ๋นเหล้ากิ๋นเบียร์อย่างลูกแม่อยู่อี้มาเมิน แต่ป้อแต่ก่อนป้อเปิ้นมีเปิ้นกิ๋นอยู่นะเหล้าอย่างเงี้ย อ๋อ แม่ก็กิ๋นนะ ดีละ ดีละ แม่นะ มีนึ่งเล่นไพ่ไฮโล ลูกเปิ้นหลายอย่าง แต่ก่อนนะ กิ๋นเหล้า แต่แม่เขาบ่เหมือนเด้อ เปิ้นเป๋นอย่างนั้นนะ แม่เขาไปเฮียนเนี่ย มันต้องลูกหลาย ดีละ ดีละ เนี่ยนะ เจ้า สาธุ แม่ฟังทุกเสาร์อาทิตย์เนอะ บุญฮักษา เป๋น FC กั๋นไปเรื่อยๆ เนอะ เจ้า วันหน้าหากมีโอกาสจะอู้กั๋น จะไปอยู่โหเนาะ ได้ ได้ บุญฮักษาเนอะ เจ้า เจ้า นี่แหละ อยู่กั๋นอย่างปอเพียง ปอกิ๋น ปอใจ๊ ปออยู่ก็ดีละ บ่ต้องไปดิ้นรนอะหยังนักหนา เฮาใจ๊จีวิตเฮามาเมิน เฮาใจ๊เฮาผ่านมาหมด กู้สิ่งกู้อย่าง เฮาฮู้เฮาหันมาแล้ว ต๋อนนี้เถิงวัยตี้เฮาต้องป่อยวาง ป่อยวางเห อะหยังกู้สิ่งกู้อย่าง ป่อยหื้อลูกหื้อหลาน ป่อยเป๋นหน้าตี้เขา เฮาก็อยากกิ๋นหยังเฮาก็ซื้อกิ๋นไป ทำได้เต้าใดก็เต้าอั้น เอาต๋ามตี้เฮาสู้ได้มีแฮง เฮาบ่ต้องไปดิ้นรนอะหยังนักหนาละ เฮาฮิเฮาหา เฮากึ๊ดผ่อเนาะ ต๋อนนี้เฮาอายุไปเต้าใดแล้ว เฮาใจ๊จีวิต เฮาใจ๊เคิงในร่างก๋ายของเฮามาเนี่ย มันก็ผุก่อน มันก็คลอนแคลนไป หัวเข่านี่ก๊อกแก๊กก๊อกแก๊ก ลุนตะลุกนะเอี้ย เถิงเวลาแล้วเฮาก็ต้องพักผ่อนของเฮา หื้อกำไรจีวิตของเฮา กำไรจีวิตโดยก๋านตี้พักผ่อน แล้วก็สั่งสมบุญ หมั่นทำบุญ สั่งสมบุญ เอาไว้เป๋นแสงสว่างนำตางในปายปากหน้า นี่ หนตางจะได้บ่ปิดบ่มืด เฮามีแสงสว่างโดยก๋านสั่งสมบุญบารมีของเฮาเนี่ย เอาไว้หนักๆ บ่ต้องไปรอ บ่ต้องไปรอต๋ายไปลูกหลานนัก ลูกหลานตึงปะตานไปหื้อ เฮาเอาแน่บ่ได้ ศรัทธาญาติโยม ต๋อนนี้เฮาทำได้ เฮาทำไปก่อน ทำตานไว้ปายปากหน้าติ๊กๆ ทำไว้ปายปากหน้า ตานไว้ปายปากหน้าติ๊กๆ อธิษฐานไป เฮาต๋ายไป มันตึงไปรออยู่ปู๊นน่ะ เฮาไปเถิงก็ โอ้ย มีบ้าน มีวิมานอยู่อย่างดี มีของกิ๋นของใจ๊ มีข้าทาสบริวารคอยฮับใจ๊เฮาอยู่ปู๊น นั่น เฮาหมั่นสั่งสมบุญไว้ รอก้าลูกก้าหลาน โอ้ย ฮักนักฮักหนา มันก็ไปส่งได้แค่ป่าจ๊าเต้านั้น เถิงป่าจ๊ามันก็หว่ายหลังปิ๊กกั๋นเห เถิงเวลาก็ไปตานก็มี ใหม่ๆ ก็ไปตานกั๋น กึ๊ดเติงหา เมินเข้า เมินเข้า มันก็อย่างว่านั่นแหละ ต๋ามกาลเวลา บางคนก็หล้าต๋ำหล้าตานหาเหมือนกั๋นนะ ข้าวนึ่งห่อนึ่ง จิ๊ดปิ้งตี๋นนึ่ง เม่งเหอมนึ่ง ตานน่ะ ตานนักก็กั๋วเปิง เหมือนได้ทำเปิ้นว่า เนี่ย ศรัทธาญาติโยมตังหลาย สู้เฮาทำเองดีกว่า สั่งสมบุญไป สั่งสมไปติ๊กๆ เป๋นน้ำจืมทราย เฮาก็จะได้กิ๋นได้ใจ๊ตรงนี้แหละ เฮาต๋ายไปแล้วเนี่ย เฮาเป๋นจะได้ไปเยียะไฮ่เยียะนาเยียะสวนดู มันได้ไปฮับจ้างตี้ไหน ไปก๊าขายก็บ่ได้ ใจ๊ก้ากรรมก้าเวรอยู่ปู๊นน่ะ ใผทำดีก็ได้บุญ ได้บุญกุศลจ้วย ได้อยู่ดีมีสุข ใผทำบ่ดีก็ใจ๊กรรมใน ใจ๊เวรในหม้อนรกไป มันก็ต๋ามกรรม อันเปิ้นจะว่ากรรมก็คือก๋านกระทำ ใผทำจะใดก็ได้อย่างอั้น มันตึงหนีบ่ป๊นกั๋นสักคน เถิงเวลามันก็ต้องไป ต้องต๋าย แต่ก่อนต๋ายทำคุณงามความดีกั๋นเอาไว้นักๆ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ได้เวลา เถิงเวลาตี้ใจ๊เวลามา 2 ชั่วโมงเต๋มๆ ก็เดี๋ยวก็จะได้ฟังรายก๋านจากครูบาอาจ๋ารย์รูปอื่นท่านอื่นต่อไป เอาไว้ปบปะเจอกั๋นแหมครั้งนึ่งวันเสาร์วันติ๊ดกับรายก๋านวาทะธรรมกำยองกับตุ๊เจ้ายองป่าซาง ตุ๊ปี้แดงวัดบ่ากอก ก็วันนี้ได้นำปกิณกะมาอู้มาเอ่ย มาเป๋นกู้เป๋นกีมกับศรัทธาญาติโยมกั๋น สุดท้ายนี้ก็ขอปั๋นปอนหื้อศรัทธาญาติโยมตั้งใจ๋ฮับปอนกั๋นเน่อ ขอหื้อศรัทธาญาติโยมจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ขอเรียนเชิญ ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไร่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋น กู้คนกู้คนเน่อ ขอเจริญปอน ข่าวสารเพื่อการประชาสัมพันธ์ ด้วยทางพันเอกธนัท เตชะ อายุ 54 ปี อยู่บ้านทรายคำ ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ได้ถึงแก่กรรมลง ซึ่งพันเอกธนัท เตชะ เป็นผู้อุปถัมภ์ซื้อเครื่องส่งวิทยุ ก่อตั้งสถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ที่วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ และเป็นผู้ดำเนินรายการศึกษาธรรมนำสุข วันศุกร์เวลา 14 ถึง 15 นาฬิกา วันเสาร์เวลา 15 นาฬิกา ถึง 16 นาฬิกา และรายการศึกษาพระพุทธศาสนาตามพระไตรปิฎก วันอาทิตย์เวลา 15 นาฬิกา ถึง 16 นาฬิกา ขณะนี้ญาติพี่น้องได้ตั้งศพบำเพ็ญกุศล ณ วัดใหม่ห้วยทราย ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ จนถึงวันที่ 17 มีนาคม 2567 ศพของพันเอกธนัท เตชะ บริจาคให้กับโรงพยาบาลมหาราชนครเชียงใหม่ โดยในวันที่ 17 มีนาคม 2567 เวลาก่อนเที่ยง ทางเจ้าหน้าที่โรงพยาบาลมหาราชนครเชียงใหม่จะเดินทางมารับศพพันเอกธนัท เตชะ อายุ 94 ปี ณ วัดใหม่ห้วยทราย ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตามเจตนารมณ์ของผู้บริจาคร่างกาย ก็ขออนุญาตใช้เสียงนี้เชิญชวนผู้ที่เป็นแฟนรายการศึกษาธรรมทางสถานีวิทยุที่ดำเนินรายการโดยพันเอกธนัท เตชะ และญาติมิตรทั้งหลายที่ได้รับทราบข่าวนี้ก็เชิญร่วมบำเพ็ญกุศลศพพันเอกธนัท เตชะ ณ วัดใหม่ห้วยทราย ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ จนถึงวันที่ 17 มีนาคม โดยพร้อมเพรียงกัน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงต้านผู้ฟังญาติธรรมครูบาอาจ๋ารย์ต้านเจ้า ทั่วพื้นบ้านล้านนา ด้วยความเคารพรักอย่างยิ่ง ครับ ผมยินดีต้อนฮับเข้าสู่รายการสัปปะเรื่องเมืองล้านนานะครับ วันนี้ก็มาฟังรายการจากป้อน้อยป้อหนานป้อจ๋ารย์วัดเนาะ วันนี้ป้อหนานนะครับ ก็จะได้มาน้อมนำเอาเรื่องราวต่างๆ นะครับ ตี้มาออกอากาศหื้อป้อแม่ปี้น้องต้านผู้ฟังหลายเตื้อหลายหนนะครับ ก็ฟังกั๋นอยู่เนาะ วันนี้ก็จะมีแหมวันนึ่งตี้ป้อจ๋ารย์ป้อหนานไกรสอนนะ จะได้มานั่งอู้จ๋าป้อแม่ปี้น้องต้านผู้ฟังญาติธรรมนะครับ แฟนรายการทุกท่านทุกคนนะครับ ฟังได้ตี้คลื่นสถานีวิทยุ คลื่น FM นะครับ 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ ก็ป้อหนานนะครับ ได้ออกทุกวันอาทิตย์นะครับ ทุกวันอาทิตย์เนาะ ประมาณ 10 โมงเมื่อเจ๊าเถิง 11 โมงนะ มาฟังรายการสัปปะเรื่องเมืองล้านนานะครับ วันนี้จะมีของอะหยังดีๆ มาอู้หื้อป้อแม่ปี้น้องต้านผู้ฟังได้ยินกั๋นแถมนะ ฟังดีๆ เนาะ วันนี้เกิดปาฏิหาริย์หลายอย่างนะ เกิดปาฏิหาริย์หลายอย่าง ของตี้เฮาบ่หันตั๋วนี่เกิดปาฏิหาริย์แล้ว ป้อแม่ปี้น้องต้านผู้ฟัง เกิดปาฏิหาริย์ เดี๋ยวป้อหนานจะอู้หื้อฟังเนาะ จะเล่าหื้อฟังว่ามันเป๋นจาใด ถ้าอู้อะหยังออกไปแล้วนะ มันบ่ใจ้ว่าเป๋นมุสาขี้จุนะ เฮาอู้ต๋ามตี้เฮาได้เจอได้พบมา